เคารพ พระเถรานุเถระตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีรปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ออกอากาศอยู่หลายลักษณะนะ ลักษณะแรกเป๋นก๋านออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ในช่วงเวลาตี 4 เกิ่งจ๋นเถิง 7 โมงเมื่อเจ๊า ลักษณะตี้สองเป๋นก๋านออกอากาศผ่านตางสถานีวิทยุวัดฝายหิน แล้วก็ออกอากาศผ่านตางไลฟ์สดของตางวัดฝายหิน และลักษณะตี้สามเป๋นก๋านบันทึกเทปออกอากาศผ่านตางสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ สาธุชนท่านผู้ฟัง รายการนี้มาปะมาปบกับท่านผู้ฟังแหมกำนึ่ง หลังจากตี้ในสัปดาห์ตี้แล้วก็ปะปบท่านผู้ฟัง ก็ในช่วงท้ายรายการสัญญาณคลื่นบ่ค่อยดี ก็เลยบ่ได้หื้อท่านผู้ฟังตังหลายได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น แต่ว่าต๋อนนี้เปลี่ยนสถานตี้ใหม่ น่าจะดีขึ้น น่าจะดีขึ้น ครับ ช่วงตี้แล้วนี้ ในช่วงท้ายรายการสัญญาณติดๆ ดับๆ นะ อันท่านผู้ฟัง อู้เอ่ยท่านผู้ฟังแหมกำนึ่งว่า ต๋อนนี้ รายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ซึ่งรับผิดชอบโดยอาตมาภาพ พระสาธิต ธีรปัญโญ เนี่ย ก็ก่ำลังกลับเข้าสู่ภาวะปกติ เพราะว่ารายการนี้หายไปสัก 3-4 เดือน 3-4 อาทิตย์เป๋นเดือนเนาะ ในช่วงตี้ผ่านมา เพราะว่าอาตมาภาพนั้นบ่ค่อยสบาย หลายวันก่อน ท่านผู้ฟัง วันตี้ 9 อันต๋อนเมื่อเจ๊า ตางคณะของญาติโยมดอยหล่อนะ เปิ้นก็มาแอ่วมาเยี่ยมหานะ อู้เอ่ยกั๋นหยังกั๋น กิ๋นข้าวตอนเสร็จแล้วปุ๊บก็ไปโรงพยาบาล หมอเปิ้นนัดแหมกำนึ่งก็วันตี้ 16 ท่านผู้ฟัง ไปดูแลไปรักษาสุขภาพอย่างเงี้ยเนาะ นะ ก็ต๋อนนี้เริ่มอาการดีขึ้น เริ่มผ่อนคลายขึ้น ตี้มันบ่ผ่อนคลายก็คือโรคโควิด รู้สึกว่าจะเพิ่มขึ้นทุกพื้นที่นะ ทุกอณูของประเทศไทย แล้วก็เห็นว่าตะวานี้ท่านผู้ว่าราชการจังหวัดลำปางประกาศเรื่องของคนตี้จะเข้าลำปางนั้นต้องกักตั๋ว 14 วัน ตะวานี้นะ ตะวานี้ แต่คิดว่าอันประกาศเนี้ยน่าจะไปถึงวันตี้เกือบ 30 นะ เฮามีนัดกั๋นวันตี้ 30 แต่ต๋อนนี้ก็ยังครึ่งๆ ครึ่งๆ ว่าจะได้ดำหัวกั๋นก่ออย่างเงี้ยเนาะ อันนี้ก็เป๋นสถานการณ์บ้านเมืองตี้มารายงานหื้อท่านผู้ฟังตังหลายได้ฮับฟังกั๋นว่า อันมันเป๋นอย่างอี้ เพราะว่าในเรื่องของภาวะต่างๆ เนี่ย ก็เอามาอู้มาเอ่ยท่านผู้ฟังตังหลายได้ฟังกั๋น ท่านผู้ฟังในอาทิตย์ตี้แล้ว ได้อู้เอ่ยเถิงเรื่องของอันพระราธะไว้นะ วันนี้เอามาอู้เอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋นแหมกำนึ่งนะ พระราธะ ข้อความมีหลายเรื่องหลายราว ท่านผู้ฟัง ก็คิดว่าถ้าไปตึกเรื่องไหนก็จะหยุดนะ เรื่องนั้น มาเถิง 6 โมงเกิ่งก็จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น แต่ต๋อนนี้เนี่ย เอาเรื่องนี้ก่อน คืออาจจะมาทบทวน ท่านผู้ฟัง ทบทวนในเรื่องของอัน เรื่องตี้แล้วตี้มันบ่จบ เรื่องตี้แล้วตี้มันบ่จบ เพราะว่าสัญญาณคลื่นมันบ่ค่อยดี แต่ว่าวันนี้เนี่ย ก็คิดว่าน่าจะจบลงได้นะ พระราธะนี่นะ แล้วก็อู้เอ่ยกั๋นเถิงเรื่องของพระเทวทัตนะ สองสามเรื่อง ผ่อกอยเวลากั๋นไปในช่วงท้ายรายการ ก็จะได้เปิดสายท่านผู้ฟัง ตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น อันเรื่องพระราธะเนี่ย พระนันทะ ขออภัยท่านผู้ฟัง เรื่องพระนันทะเนี่ย มีเรื่องเล่าว่า พระบรมศาสดาได้ทรงประกาศพระธรรมจักรนะ ทรงเทศนาโปรดพระนางมหาประชาบดีโคตมี พระแม่เจ้าน้านางได้บรรลุโสดาปัตติผล พระเจ้าสุโธทนะนะ พุทธบิดาบรรลุพระอนาคามี ในคราวตี้เสด็จไปนั้นเนี่ย ก็ก่ำลังจัดงานวิวาห์มงคลของพระนันทกุมารอยู่ พุทธอนุชานะ พระนันทกุมารนี่เป๋นพุทธอนุชา พระองค์ทรงพานันทกุมารมาบวช นันทกุมารแม้บ่ได้เต็มใจ๋จะบวช ก็ต้องจ๋ำใจ๋บวช เพราะว่าความเคารพยำเกรงในพุทธองค์ ท่านผู้ฟัง ภายหลังทรงหื้อพระราหุลพุทธชิโนรส ผู้จะทรงสืบสันติวงศ์ออกบวชแถม พระเจ้าสุโธทนะก็ทรงหวังในพระราหุลมาครองสมบัติแตนพระองค์ จึงเป๋นก๋านผิดคาดไป ทรงน้อยพระทัยนะ เสด็จมาทูลขอพระพรว่า ต่อไปนี้เนี่ย ถ้าจะบวชใผ ก็ได้ทรงผ่อกอยก่อนว่า พุทธบิดามารดาได้ทรงอนุญาตก่อ นี่นะ ทีนี้คันต่อมา นันทกุมารนี้เปิ้นใคร่จะสึก เพราะว่าบ่ได้บวชด้วยศรัทธา ท่านผู้ฟัง อาศัยฮักเถิงคู่รักตี้ต้องถูกพลัดพรากจากกั๋นมา พระนันทกุมารเนี่ย มาตวยพระพุทธเจ้า อุ้มบาตรมาตวยเนี่ย ต๋อนงานแต่งงานตั๋วเก่าพอดีนะ เจ้าสาวก็รอเก้ออยู่หั้นเลยนะ งานก็เป๋นอันอีลุ่ยฉุยแฉกกั๋นไปเลยทีเดียวนะ ทีนี้ท่านผู้ฟัง ความทราบไปเถิงพระพุทธเจ้านะ ว่าพระนันทกุมารนั้นใค่สึก ครั้งนั้นแล้วเนี่ย พระบรมศาสดาสัมมาสัมพุทธเจ้าก็ทรงพานันทภิกษุไปสวรรค์ ไปแอ่วดูเทวบุตรเทวดานะ เพื่อหื้อลืมคู่รักเก่า เธอก็ดีอกดีใจ๋ เพราะว่าสวยกว่าคู่รักของตั๋วเก่านัก อันเทวดา เทวบุตรเทวดาเนี่ยนะ นางฟ้าเนี่ยเนาะ ภายหลังถูกหมู่ภิกษุถามอยู่เนืองๆ ว่า อันเป๋นลูกจ้าง เป๋นผู้ถูกซื้อหื้ออยู่ในพระศาสนา เพราะอยากได้นางฟ้ากา นี่เนาะ อันนันทกุมารก็นึกกระดากละอายใจ๋ จึงหลีกเลี่ยงอยู่แต่ผู้เดียว พากเพียรบ่ท้อถอย นะ บ่เมินบ่นานก็บรรลุพระอรหันต์ ครั้งนั้นพระบรมศาสดาทราบเรื่อง ก็ทรงเปล่งอุทานในเวลานั้นว่า ผู้ใดข้ามเปลือก คือข้ามเปลือกตมก็คือกามนะ ความฮักใคร่ได้แล้ว ย่ำเหยียบหนามคือกามได้แล้ว ผู้นั้นสิ้นโมหะ ความหลงบ่ฮู้จริง เพราะเห็นแจ้งพระนิพพาน ย่อมบ่หวั่นไหวในสุขและตุ๊กข์นะ อันนี้ก็เป๋นคติธรรมนะท่านผู้ฟัง ผู้ใดข้ามเปลือกตมคือกาม ความฮักใคร่ได้แล้ว ย่ำเหยียบหนามคือกามได้แล้ว ผู้นั้นสิ้นโมหะ ความหลงบ่ฮู้จริง เพราะเห็นแจ้งพระนิพพาน ย่อมบ่หวั่นไหวในสุขและตุ๊กข์นะ อันภิกษุทั้งหลายสนทนากั๋นว่า เอ๊ะ ท่านทั้งหลาย ธรรมดาพระพุทธเจ้าทั้งหลาย ทรงพระคุณน่าอัศจรรย์ยิ่งนักนะ ทรงแสดงธรรมได้ด้วยอุบายหลายอย่าง ดุจหนามย่อเอาหนามบ่งก็มี เช่น พระนันทกษัตริย์อยากจะสึก เพราะนึกถึงคู่รักเก่า ก็ทรงแสดงธรรมเกี่ยวกับก๋านปลงเป๋นอสุภะ แต่หาทำอย่างนั้นไม่นะ กลับเอารูปตี้สวยเข้าล่อ กะขนาดนางฟ้ายักย้ายไปมาก็หื้อบรรลุพระอรหันต์ได้ และยังตรัสว่า แม้ในก๋านก่อน เฮาก็ได้ใจ๊มาแล้ว คือเมื่อเฮาเกิดเป๋นป้อก๊า ชาวเมืองพาราณสีมีจื้อว่ากัปปะเนี่ย นันทะเกิดเป๋นลา นะ เป๋นพาหนะของป้อก๊ากัปปะ เป๋นสัตว์แข็งแรงมาก เดินตางได้วันละ 7 โยชน์ สมัยนั้นนายกัปปะก็บรรทุกสินค้าไปขายในเมือง เถิงตี้แล้วก็ป่อยหื้อลาแอ่วต๋ามสบาย ท่านผู้ฟัง ลานั้นและเล็มหญ้าเลียบคูน้ำไป หันลาสาวเข้าตั๋วนึ่ง นางลาสาวก็ทักทายปราศรัยด้วยน้ำใจ๋ไมตรีหรอก อู้ยั่วยวนชวนหื้อพิศวาสโดยประก๋านต่างๆ ในตี้สุด ลาหนุ่มตั๋วนั้นก็ติดใจ๋ในกำพูดยั่วยวนของลาสาว เกิดรักใคร่สนใจ๋นางลาสาวขึ้นมา นายกัปปะก็ขายสินค้าหมดแล้ว ได้เวลาจะกลับ แต่ลานั้นบ่ยอมกลับ ท่านผู้ฟัง เพราะว่ามาติดพันตั๋วเมียเสียแล้ว นายกัปปะก็อ้อนวอน นะ อ้อนวอนแล้วอ้อนวอนแถม มันก็บ่ยอมกลับ เขากึ๊ดว่ามันบ่ปรารถนาจะกลับ นะ เฮาต้องขู่หื้อมันกั๋ว เอาหื้อกั๋วหื้อได้ นะ จึงได้ขู่ลานั้นว่า เออ ลา เฮาจักลงปะตักเหล็กยาว 16 นิ้วแก่เจ้านะ จักทิ่มแทงก๋ายเจ้า จงฮู้อย่างนั้นเถอะ ลา อี้เนาะ นายกัปปะ นะ นายกัปปะ ขออภัยท่านผู้ฟัง อู้ขู่อย่างนั้น นะ เพื่อจะหื้อมันกั๋ว แล้วจับมาเทียมรถได้สะดวก แต่หาเป๋นอย่างนั้นไม่ นะ ความประสงค์ของเขาบ่กลับ เป๋นก๋านยาก นะ เพราะว่ามันผิดวิสัยใจ๋คอของลา ลาชอบก๋านปลอบประโลม นะ ต้องก๋านหาสิ่งถูกใจ๋เข้าล่อ จึงจะใจ๊งานได้ ลาปอได้ยินกำอู้ของนายกัปปะอย่างนั้นเนี่ย ก็เคียดแค้นเป๋นอย่างยิ่ง นะ จึงตอบนายกัปปะว่า โอ้ ถ้าอย่างนั้นเนี่ย เฮาก็จักแก้แค้นต้านหื้อสาสมเช่นกั๋น สัตว์โลกเนี่ยมีนิสัยใจ๋คอต่างกั๋น นะ ตี้ชอบขู่ก็มี บ่ชอบขู่ก็มี ขู่พ่องบ่ขู่พ่องก็มี อี้ลอ บางพวกตี้บ่ฮู้จักรับผิดชอบ ซึมๆ ตึงๆ เนี่ย บ่ใจ้คนช่างคิด จะทำอะหยังต้องคอยชี้แนะ คอยก๋ำกับ บ่ได้ขู่ก็บ่ทำ ถ้าบ่ขู่ก็บ่ทำ ก๋านงานต่างๆ ก็ลางข้อ ซึ่งก็ฮ้องว่าใจ๋ดีผีเข้าอะ นะ ชักกำเริบเสิบสาน อย่างนี้ต้องขู่ บางพวกเป๋นคนมีเชา มีไหวพริบ เป๋นคนช่างสังเกต อันช่างจดช่างจ๋ำ บ่ต้อง จี๊แนะ ตักเตือนต่างๆ ก็เข้าใจ๋ดี ฮู้จักฮับผิดชอบ อย่างนี้บ่ต้องขู่ บางพวกเป๋นปานก๋าง มีไหวพริบเป๋นอย่างๆ บ่ทั่วไป ต้องอาศัยก๋านเตือนพ่อง ขู่พ่อง ปลอบโยนพ่อง จึงจะเอาเป๋นงานเป๋นก๋านได้ อย่างนี้ต้องขู่พ่อง ปลอบพ่อง นิสัยของใจ๋คอของคนย่อมเป๋นอย่างนี้ ในเรื่องนี้ท่านผู้ฟัง นิสัยลานั้นบ่ชอบขู่แน่นอน นะ เมื่อถูกขู่เข้าก็ชักแค้น จึงกล่าวโต้ว่า เออ ถ้าต้านจักปักเหล็กยาว 16 นิ้วแก่เฮา เฮาก็จักยันไปตังหน้า ยกขาข้างหลัง จักสลัดสินค้าของต้านหื้อตกไป ขอหื้อต้านจงฮู้อย่างนี้ นะ ลาถูกนายกัปปะขู่แล้วก็ ซักเดือดร้อนท่านผู้ฟัง เพราะจะต้องจ๋ำใจ๋จากนางลาสาวคู่ฮักไป แต่เถิงอย่างใดก็ต๋าม ลาก็ได้กึ๊ดแก้แค้นนายกัปปะไว้นะ ว่าเวลาลากรถไปเนี่ย จะพยศพยัญเท้าหน้ายกเท้าหลัง แกล้งเขย่าหื้อสินค้าตกหล่นเรี่ยราด ลากลายเป๋นสัตว์ดื้อไปเหียละนะ เพราะอะหยัง เรื่องนี้ควรพิจารณาท่านผู้ฟัง ก๋านฮักระหว่างผัวเมียเนี่ย ย่อมเป๋นเหตุหื้อหลงรักเพียงใด พึงเห็นได้ในข้อว่า รักเมียเสียญาติ รักเมียลืมแม่ อันนี้แต๊ท่านผู้ฟัง เกยปะมาแล้ว รักเมียลืมญาติ รักเมียเสียแม่นี่นะ บ่สนใจ๋แม่นะ บ่เอาหยัง เอาก้าอันเมียเป๋นตั๋วตั้ง ฟังกำเมียอย่างเดียวนะ บางเตื้อนี่นะ แม่เม่อนี่บ่สนใจ๋หยังนะ รักชนิดนี้ฮ้องว่ารักจ๋นหลงนะ เป๋นเหตุหื้อลืมบุญเจ้าคุณ เจ้าบุญนายคุณนะ ได้ เช่น ผัวเมียอยู่ตวยกั๋นมาตั้งแต่หนุ่มจ๋นเฒ่า ภายหลังมาเปลี่ยนตั๋ว เช่น ได้สาวใหม่มาเคียงคู่ ยังคงรักของเก่าได้ ดังเพลงตี้ว่า รักเก่าๆ มันเป๋นสนิม ใหม่ก็ว่าหน้าต๋าจุ๋มจิ๋ม เถิงกับหลงจ๋นงัวหัวบ่ขึ้นก็มี เข้าทำนองว่า ควายแก่กิ๋นหญ้าอ่อน ย่อมจะเคี้ยวนุ่มเหงือก ชวนหื้อหลงใหลฉันใด แม้ได้คู่ใหม่ ถ้าขาดสติควบคุมก็ฉันนั้น เจ้าลาตั๋วนี้ก็ติดคู่ฮักท่านผู้ฟัง จึงลืมบ่กั๋วนายของตั๋วเก่ากับอู้เสียงแข็งนะ นายกัปปะได้ฟังลาอู้แปลกเช่นนั้น ก็กึ๊ดทบทวนดูว่า เออ เป๋นเหตุใดน้อ จึงสันนิษฐานเอาว่าคงเป๋นเพราะนางลาสาวตั๋วนี้แน่ สอนหื้ออู้อย่างอี้ เฮาจักล่อมันว่า จักหาเมียมีรูปร่างอย่างนี้หื้อมันนะ จะอู้เอยจุมัน ก็เลยอู้ไปว่า นาย ถ้าเจ้ากลับไปเนี่ย เฮาจักหาเมียซึ่งมีรูปร่างโฉมสะอาด เหมือนลาตั๋วนี้ มีอวัยวะบ่พิกลพิการ มีหน้านวลใยดุจสังข์ตี้จัดแล้ว มีขนอันละอ่อนนุ่มนะ มีรูปร่างสะพางร่างก๋ายสง่างามผ่าเผย น่ารักน่าชม อวัยวะส่วนสมควรแก่ขนาด ยาวในตี้ควรยาว สั้นในตี้ควรสั้น มาหื้อเจ้า เมื่อลาหนุ่มได้ฟังดังนั้น ก็ดีอกดีใจ๋ท่านผู้ฟัง นึกกระหยิ่มว่าจะได้เมียงาม และก็ตั้งใจ๋กับนายของตั๋วเก่า จึงกล่าวว่า ถ้าท่านจักนำนางลาสาวพราวเสน่ห์ มีหน้าขาวดุจสังข์ งามทั่วสะพางร่างก๋ายมาเป๋นเมียเฮาได้แล้วก็ ท่านจงฮู้อย่างนี้เถิด พ่อกัปปะ เฮาจักเดินตางหื้อเต๋มตี้นะ วันละ 14 โยชน์เลยทีเดียวนะ นั้นมีกำกลอนบทนึ่งท่านผู้ฟัง ตี้อู้เถิงเรื่องนี้ก็คือ รสกามกินเพลินพลอยอร่อยเหลือ ไม่เคยเบื่อละรสให้หดหาย ยิ่งชิมรสยิ่งชิมอิ่มใจกาย ยิ่งกระหายยิ่งอยากยิ่งมากครันนะ อันนี้ก็เป๋นเรื่องของนายนันทะ ซึ่งออกไปบวช งานแต่งตั๋วเก่าเนี่ยบ่ได้แต่งสักกำ อุ้มบาตรตวยพระพุทธเจ้าไปก็ไปบวชเนี่ยนะ ไปแรกๆ ก็ง่อมหาภรรยาตี้บ้าน พุทธเจ้าก็ปาไปดูนางฟ้า ก็เลยทำหื้อลืมภรรยาไป แล้วก็มีพระเปิ้นแซวว่า เถิงวันนี้อยู่กับนางฟ้าเนาะ นี่นะ ก็เลยปลีกตั๋วไปปลีกวิเวก ปฏิบัติธรรมจ๋นบรรลุเป๋นพระอรหันต์นะ แล้วก็พระพุทธเจ้าก็เล่าหื้อฟังว่าอดีตของพระนันทะเนี่ยบ่ใจ้ธรรมดา สมัยนั้นเกิดเป๋นลาตั๋วนึ่ง ดื้อดึงขนาดนะ เจอลาสาวแล้วก็บ่ยอมไปหยังไป ก็ขู่ว่าจะเอาผ้าตัดเข้าแตงเนี่ยเนาะ ก็เลยบ่กั๋ว เฮ้ย กึ๊ดขึ้นได้ ก็เลยอันสุยจุไปว่า อันถ้าอย่างนั้นเนี่ย ถ้าเดินไปดีๆ นี่เนาะ เฮาจะหาลาสาวหื้อนะ นี่นะ หาเมียใหม่หื้อหยังหื้อ ก็เลยก๋ายเป๋นอันได้เดินทางกั๋นหยังกั๋นไป อันนี้ก็เป๋นพระนันทกุมาร ท่านผู้ฟัง น่าฟังเลยทีเดียวนะ เรื่องเนี้ยนะ น่าสนใจ๋ เปิ้นก็เลยอู้เอยกั๋นบอกว่า เออ เนี่ย หลงตั๋วลืมต๋าย หลงก๋ายลืมแก่ หลงเมียลืมแม่ แก่แล้วอย่าลืม นี่เนาะ ความฮักมันก็เป๋นเรื่องสำคัญ ท่านผู้ฟัง แต่ถ้าฮักแบบหลงจ๋นลืมป้อลืมแม่นี่ก็บ่ดีเนาะ เอาหื้อมันมอกปอดี เอาหื้อมันมอกปอดี ทีนี้มีแหมเรื่องนึ่งนะ คือเรื่องพระเทวทัต พระเทวทัต มัน ก่อนตี้จะอู้เถิงเรื่องนี้ มันมีกำกรเรื่องเล่าอยู่เรื่องนึ่งนะ เป๋นกลอนสอนใจ๋ เปิ้นบอกว่า อันคนดีทำดีนี้พลันง่าย คนชั่วหมายทำดีนี้ยากเข็ญ แต่ทำชั่วง่ายมากไม่ยากเย็น คนดีเว้นชั่วสิ้นไม่ยินดี อันคนดีทำดีนี้พลันง่าย คนชั่วหมายทำดีนี้ยากเข็ญ แต่ทำชั่วง่ายมากไม่ยากเย็น คนดีเว้นชั่วสิ้นไม่ยินดี อันนี้เป๋นสุภาษิตสอนใจ๋เรื่องพระเทวทัตตี้จะอู้ต่อไป พระเทวทัตเนี่ยมันมีเรื่องเล่านะอยู่ว่า เมื่อพระบรมศาสดาแสวงหาโมกขธรรม ก็คือธรรมเป๋นเครื่องป๊นตุ๊กข์ จ๋นได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณแล้ว พระประยุรญาติทั้งหลายก็ปากั๋นมาผนวชต๋ามเสด็จ พระเทวทัตก็ทรงผนวชอยู่ในสำนักแหมคนนึ่ง ต่อมาภายหลังเนี่ย พระเทวทัตมักใหญ่ใฝ่สูง ท่านผู้ฟัง ทำความปั่นป่วนขึ้นในหมู่สงฆ์ เช่น ทูลขอหื้อภิกษุประพฤติเคร่งครัดตลอดชีวิตห้าประก๋านนะ มีหยังพ่อง นึ่ง หื้ออยู่ป่าตลอดชีวิต สอง หื้อถือบิณฑบาตตลอดชีวิต สาม หื้อถือผ้าบังสุกุลตลอดชีวิต สี่ อยู่โคนไม้ตลอดชีวิต ห้า บ่ฉันเนื้อสัตว์ตลอดชีวิต ห้าข้อ ท่านผู้ฟัง นึ่ง หื้ออยู่ป่าตลอดชีวิต สอง หื้อถือบิณฑบาตตลอดชีวิต สาม หื้อใจ๊แต่ผ้าบังสุกุลตลอดชีวิต สี่ อยู่ต้นไม้ใหญ่ตลอดชีวิต ห้า บ่ฉันเนื้อสัตว์ตลอดชีวิต ห้าข้อเนี่ย ผ่อแล้วเนี่ย ก็ดี ดี ท่านผู้ฟังหลายคนหลายท่านได้ยินได้ฟังก็ดี ทีนี้เอาไปทูลพระพุทธเจ้าอย่างนี้ พุทธเจ้าก็ปฏิเสธ ท่านผู้ฟัง พุทธเจ้าก็ปฏิเสธห้าข้อเนี่ยนะ เพราะว่ามันมีความละเอียดอ่อนในเรื่องของสมณะนักบวชอยู่ในหั้น ดี ทีนี้ ท่านผู้ฟังหลายคนหลายท่านได้ยินได้ฟัง ก็ดี ปฏิเสธก็ ทีนี้ พยายามยุ เอาไปทูลพระพุทธเจ้าอย่างนี้ นะ พุทธเจ้าก็ พระองค์ก็ทรงทราบ จึงฮ้องมาตักเตือนนะ ก็บ่เจื้อฟังนะ ต่อมาทรงทราบว่าพระเทวทัตพยายามแยกพระภิกษุสงฆ์ บ่ทำสังฆกรรมนะ ไปทำสังฆกรรมต่างหาก แล้วก็แยกตั๋วออกไป จึงตรัสว่า ความบ่ดีและบ่เป๋นประโยชน์แก่ตนทำง่าย สิ่งใดแลเป๋นประโยชน์ด้วยก็ดี แต่ดีด้วย สิ่งนั้นแหละทำได้ยากยิ่ง แล้วก็เปล่งอุทานว่า ความดีคนดีทำง่าย ความดีคนชั่วทำยาก ความชั่วคนดีทำง่าย ความชั่วคนชั่วทำง่าย ความชั่วคนดีบ่ทำ แน่ อันนี้นะ ความดีคนดีทำง่าย ความดีคนชั่วทำยาก ความชั่วคนชั่วทำง่าย ความชั่วคนดีไม่ทำ เนาะ อันนี้เป๋นพุทธศาสนสุภาษิตตี้ซึ้งตรึงใจ๋พอสมควรนะ แหมน้อยนึ่งนะผู้ฟัง เปิ้นบอกว่า ความไม่ดีและไม่เป็นประโยชน์แก่ตนทำง่าย ความไม่ดีและไม่เป็นประโยชน์แก่ตนนี่ทำง่าย สิ่งใดแล เป็นประโยชน์ด้วยก็ดีด้วยสิ่งนั้น และทำได้ยากยิ่ง อันนี้เป๋นสิ่งตี้พระพุทธเจ้าได้บอกเอาไว้ตั้งแต่เมินแต่ไท้ว่า ความบ่ดีและบ่เป๋นประโยชน์แก่ต๋นทำง่าย สิ่งใดแลเป๋นประโยชน์ด้วยดีด้วย สิ่งนั้นแหละทำได้ยากยิ่ง เป๋นอย่างนั้นแต๊ท่านผู้ฟังนะ มนุษย์มนาเนาะ ความดีคนดีทำง่าย ความดีคนชั่วทำยาก ความชั่วคนชั่วทำง่าย แล้วก็ความชั่วคนดีบ่ทำ ในตี้สุดท่านผู้ฟัง พระเทวทัตก็ติติง คิด บ่ใจ้ติติง คิดตั้งตั๋วเองเป๋นพระพุทธเจ้า หาบริษัทบริวารของตั๋วเก่าเนี่ย ไปตั้งสำนักอยู่ในขยาสีประเทศ ความทราบเถิงพระพุทธเจ้า พระองค์ก็จึงทรงส่งพระอัครสาวกทั้งสองไปทรมาน ก็คือไปเกลี้ยกล่อม หื้อได้ไปเกลี้ยกล่อมกำนึ่งเนี่ย ก็ได้เหล่าภิกษุบริวารคืนมา ภิกษุทั้งหลายเห็นดังนั้น ก็สรรเสริญว่า เออ เมื่อแรกท่านไปเพียงสององค์ กลับมามีบริวารติดต๋ามมา ก็ดูสง่างามยิ่งนัก พระพุทธเจ้าก็จึงทรงเล่าเรื่องในอดีตว่า อันเมื่อพระโพธิสัตว์เกิดเป๋นพญาเนื้อ ก็ได้ทรงลูกเนื้อสองตั๋ว ฮักษาฝูง นำฝูงไปซ่อนเร้นหากิ๋น เนื้อนี่ก็คือฟานท่านผู้ฟัง คือกวางนั่นเองนะ กวางหรือฟานเนี่ยเปิ้นฮ้องว่าเนื้อ ในชาดกนี่นะ ทีนี้เนื้อก็คือฟานตั๋วนึ่ง จื้อลักษณะ ฉลาดเฉลียว ฮู้จักหลบหลีกพวกมนุษย์ ฮักษาฝูงไว้ได้ เวลากลับมายังมีบริวารนักดูสง่า ส่วนฟานจื้อกาละ นี้เป๋นฟานตี้โง่เขลา ปาฝูงเนื้อไปล้มต๋ายหมด กลับมามีตั๋วเดียว ทีนี้ท่านผู้ฟัง เมื่อลูกฟานทั้งสองตั๋วกลับมา พญาฟานจึงเรียกฟานผู้เป๋นมารดาหื้อมาดู แล้วก็กล่าวว่า ความสุขความเจริญย่อมมีแก่ผู้มีศีลทั้งหลาย มีปกติประพฤติปฏิบัติ ปฏิสันถาร ต้อนรับขับสู้ เธอจงดูฟานลักษณะ อันหมู่ญาติห้อมล้อมมาอยู่ แล้วก็จงดูฟานจื้อกาละนี้ ผู้เสื่อมสูญจากหมู่ญาติมาอยู่นะ อันพระบรมศาสดาสัมมาสัมพุทธเจ้า ปรารภพระเทวทัตแล้วก็พระอัครสาวกทั้งสอง เมื่อเป๋นเหตุตรัสเล่าชาดกนี้ เรื่องฟานนี่เนาะ นะ ตี้ว่าลักษณะชาดกเนี่ย ก็ภิกษุทั้งหลายกราบทูลว่า ได้ยินว่าพระเทวทัตเนี่ย นิมนต์พระอัครสาวกทั้งหลาย ทั้งสองเนี่ย หื้อนั่งทำต๋ามอย่างพระองค์ โดยตั้งใจ๋ว่าจักแสดงธรรมอย่างพระพุทธเจ้า พระองค์ก็ได้ตรัสเล่าเรื่องอดีตแหมเรื่องนึ่ง ก็คือวีรกชาดก ในสมัยนึ่ง พระโพธิสัตว์เนี่ยเกิดเป๋นนกก๋าน้ำ ท่านผู้ฟัง จื้อวีรกะ ชำนาญในตางน้ำ ลงดำจับป๋ากิ๋นได้อย่างคล่องแคล่วว่องไว ทีนี้ก๋าบก จื้อกวินทกะ เห็นอย่างอั้น บ่ฮู้จักประมาณตั๋วเก่า บ่นึกเถิงความสามารถของตั๋วเก่า กึ๊ดเอาอย่างนะ จึงลงดำน้ำเพื่อจับป๋ากิ๋นพ่อง พอดำลงไปในน้ำก็ถูกอันเต่าสาหร่ายเนี่ย หวั่นคอขึ้นมาบ่ได้ ก็เลยจ๋มน้ำต๋าย นางก๋าผู้เป๋นเมียหันหายไป จึงตวยเซาะหานะ ก็มาปะกับนกก๋าน้ำ จื้อว่าวีระกะ แล้วก็ถามข่าวคราวของผัวของต๋น ว่า เอ๊ะ มันไปไหนตางใดหา ตะกี้ก็ยังหันอย่างนี้นะ นกก๋าน้ำจึงแจ้งข่าวหื้อทราบนะ เป๋นกำถามกำตอบดังต่อไปนี้ นางก๋าถามว่า เออ วีระกะ ต้านหันนกตั๋วขนาดไพเราะ มีสร้อยคอดุจนกยูง จื้อโกวินทกะ ผู้เป๋นผัวของดิฉันก่อ นกก๋าน้ำจื้อว่าวีระกะก็ตอบว่า เมื่อกาบกจื้อโกวินทกะทำต๋ามอย่างนกผู้เที่ยวไปใน ทั้งในน้ำและบนบก กิ๋นป๋าดิบอยู่เป๋นนิจ ก็คือลงไปดำน้ำ ก็ถูกสาหร่ายปันคอต๋ายนะ พระบรมศาสดาทรงปรารภถ้อยคำตี้มักกล่าวกั๋นว่า พระเทวทัตเนี่ยเป๋นคนอกตัญญู บ่ฮู้จักบุญจักคุณนะ จึงเล่าเรื่องนึ่งในอดีตแถมว่า อันนี้จื้อว่า ชวสกุณชาดกนะ ชวสกุณชาดก คือมีเมื่อพระโพธิสัตว์ถือกำเนิดเป๋นนกกาสา พระเทวทัตเกิดเป๋นราชสีห์ วันนึ่ง ราชสีห์เนี่ยออกหาอาหาร ได้สัตว์เป๋นอาหาร บังเอิญถูกกระดูกเข้าไปติดคอ ได้รับตุ๊กขเวทนาแสนสาหัส นกกาสาหันดังนั้นก็เกิดเมตตาสงสาร ฮับอาสาจะจ้วยเอากระดูกออกหื้อ ก็บอกหื้อราชสีห์อ้าปาก แล้วก็เอาไม้ก๊ำปากไว้ ค่อยๆ เอาจะงอยปากของตั๋วเก่าเนี่ย เคาะท่อนกระดูกหื้อหลุดออกมา ครั้นแล้วนกกาสาก็ได้ขอหื้อเนื้อ ขอเนื้อเป๋นรางวัลพ่องนะ ราชสีห์ได้รับความสบาย แล้วหาฮู้สึกเถิงบุญคุณตี้นกกาสาได้ทำไว้เพราะไว้นะ แม้แต่อะหยังสักอย่างก็บ่หยิบยื่นหื้อกับนกกาสา แถมบ่ปอ ต้านผู้ฟัง อู้ลบหลู่นะ บุญคุณนกกาสา อันอู้ว่า โอ้ จะเอาอะหยัง เอาจะงอยปากล้วงเถิงในคอ บ่งับก็เป๋นบุญเป๋นคุณแล้วนะ เนื้อตี้ติดอยู่ต๋ามไรฟันของเฮา ก็ปอเจ้ากิ๋นแล้วเนี่ย ดังกำเจรจาโต้ตอบของนกกาสากับราชสีห์ อันว่าเฮาได้จ้วยทำกิจก๋านของต้าน ด้วยก๋ำลังตี้มีอยู่เต๋มความสามารถ ข้าแต่พญาเนื้อ ข้าพเจ้าขอคารวะต้าน ข้าพเจ้าควรจักได้รับสิ่งตอบแทนบ้างหรือไม่ นี่ล่ะ อันต้านอยู่ในระหว่างฟันของข้าผู้มีโลหิตเป๋นภักษา ทำก๋รรมหยาบช้าเป๋นสันดาน ยังรอดชีวิตมาได้ ก็บุญคุณนักหนาแล้ว ต่อมาเทวทัตถูกแผ่นดินสูบนะ ก็ไปเกิดในอเวจีมหานรก อันนี้เป๋นเรื่องเล่านะ มันมีกำกรบทนึ่ง ซึ่งเป๋นกำกรตี้อู้เอ่ยว่า ปางก่อนเคยร่วมน้ำใจ๋จิต เคยยื่นทรัพย์ไปบ่ปริดปดหื้อ เคยเป๋นมิ่งเมียสนิท หลายชาติมานะมานา ในชาตินี้จึงได้เสพซ้องครองกั๋นนะ อันนี้คือเรื่องพระเทวทัต ต้านผู้ฟัง ก็อู้มาสองเรื่องนะ อู้เรื่องของอันพระนันทเถระกับพระเทวทัตเถระ เวลาปอตี้จะมีเหลืออยู่นะ ก็อู้เอ่ยกั๋นไปเรื่อยๆ มาเรื่องตี้สาม เรื่องตี้สี่ปู้นนะ นะ ถ้าเรื่องตี้สาม เรื่องตี้สี่ เรื่องตี้ห้า ปู้นก่ะ ก็ดูเวลาแล้วนะ มันจะ 6 โมงเกิ่งนี่เนาะ ก็จะเปิดสายให้ท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมกำกึ๊ดกำเห็นกั๋น มีหลายคนได้ยินเสียงตึงๆ ตังๆ อยู่ตางนอก หลายท่านก็จุดสะโป้กนี่เนาะ จุดสะโป้กอยู่ ก็เป๋นอันส่งสัญญาณนะ ว่าสังขารล่องนี่นะ ก็มีกำกึ๊ดความเห็นกับเรื่องเนี้ยหลายทฤษฎี มันเป๋นวันไหนกั๋นแน่เนาะ 13 14 15 หรือว่า 14 15 16 อันนี้ก็แล้วแต่คนจะกึ๊ดกั๋น เพราะว่ามันอยู่กับสถานที่ อยู่กับมันวิถีตี้มันเปลี่ยนไปของกาลเทศะนะ ขึ้นอยู่กับผู้คน ขึ้นอยู่กับสิ่งสำคัญต่างๆ ตี้จริงใค่เอาเรื่องปี๋ใหม่เมืองเนี่ยมาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น แต่เนื่องด้วยว่าบ่ได้เอาอันโน้ตบุ๊กมาเปิด ก็เลยบ่ได้อู้เอยเถิงเรื่องของปี๋ใหม่เมืองสักกำ เอาเรื่องในวรรณคดี เรื่องของอันชาดก ซึ่งอยู่ในพระไตรปิฎกเนี่ย มาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นนะ เอาละ ท่านผู้ฟัง แหมเรื่องนึ่ง เรื่องพระนางสามาวดีนะ มีเรื่องเล่าว่าในอดีตกาล พระราชาสองพระองค์ทรงพระนามว่าพระเจ้าอัลลกัปปะ ครองแคว้นอัลลกัปปะของพระองค์นะ แหมองค์นึ่ง พระนามว่าพระเจ้าเวฏฐทีปกะ ครองแคว้นเวฏฐทีปกะพระองค์นึ่ง ต๊าวเธอตังสองเป๋นเปื้อนกั๋น เป๋นสหายกั๋น ต่างก็ทรงครองราชย์สืบมาตวยกั๋นนะ ต่อมาพิจารณาหันว่า เอ๊ะ สรรพสิ่งในโลกบ่มีจื้อว่าเป๋นของตั๋วเก่า คนต๋ายแล้วต้องทิ้งสิ่งทั้งปวงไป แม้แต่ร่างกายก็เอาไปบ่ได้นะ เผาไหม้ไป หมดไป จะป่วยก๋านกล่าวไปใยเถิงทรัพย์สมบัติ ต้องปากั๋นละทิ้งหื้อหมด ทรงเบื่อหน่ายนะ จึงทรงสละราชสมบัติ จวนกั๋นไปเป๋นฤๅษี ฮักษาศีลเจริญภาวนา ท่านผู้ฟัง อันต่อมาเนี่ย เวฏฐทีปกดาบสเนี่ย เถิงแก่มรณภาพไปเกิดเป๋นเตวดา ผู้มีศักดิ์ใหญ่ในเตวโลก ภายหลังแป๋งตั๋วเป๋นคนหลงตางลงมา เยี่ยมอัลลกัปปดาบส เจรจาปราศรัยถามสารทุกข์สุขดิบของกั๋นและกั๋น แล้วก็ได้หื้อพิณ แล้วก็บอกมนต์ตี้สะกดจ๊าง มารบกวนแก่อัลลกัปปดาบส สมัยนั้นเนี่ย ยังมีพระราชาแหมพระองค์นึ่ง พระนามว่าปรัตตปะ พร้อมด้วยพระราชราชินีผู้ทรงพระครรภ์ เสด็จมาตากอากาศอยู่ก๋างแจ้ง ทันใดนั้น นกหัสดีลิงค์นะ นกหัสดีลิงค์นี้เป๋นนกตี้มีรูปร่างคล้ายจ๊าง แต่มีปีกบินได้ เฮาจะหันต๋อนงานศพตุ๊เจ้าอะ ท่านผู้ฟังนะ มาโฉบเอาพระราชินีไป โดยนึกว่าเป๋นก้อนเนื้อ ท่านผู้ฟัง บินไปเถิงต้นไทรใหญ่ต้นนึ่ง ก็ลงจับตี้ต้นไทรนั้น พระราชเทวีส่งเสียงฮ้อง และตบพระพักตร์พระหัตถ์ นกก็ตกใจ๋บินหนีไป ทิ้งพระเทวีไว้ตี้ต้นไม้ใหญ่นั้น ต่อมาพระนางก็ได้ประสูติพระโอรส และก็ได้พบกับอลักขปะดาบส และตกเป๋นภรรยาของดาบสนั้น ด้วยเดชแห่งมนต์ของดาบส จึงส่งพระโอรสมาครองเมืองโกสัมพีแตนพระเจ้าปรันตปะตี้เสด็จสวรรคตไป พระโอรสนั้นพระนามว่าพระเจ้าอุเทน ก็ทรงประสูติต๋อนอาทิตย์รุ่งอรุณนะ อาทิตย์รุ่งอรุณเนี่ย เปิ้นใจ๊กำว่าอุเทน ในสมัยนั้น เกิดข้าวยากหมากแพงทุพพิกภัยขึ้นในแคว้นอลักขปะ ก็มีสามีภรรยายากจ๋นกู้นึ่ง ภรรยาจื้อว่านางกาลี สามีจื้อว่านายโกตุหลิกะ ก็ออกไปอาศัยอยู่ในเมืองโกสัมพี ในตระกูลของนายโคบาล ก็คือป้อเลี้ยงงัว นายโกตลิกะเนี่ยต๋ายแล้วก็เกิดเป๋นสุนัขตั๋วผู้อยู่ในตระกูลนั้น ส่วนภรรยาก็เป๋นคนฮับใจ๊อยู่ในตระกูลนั้น ต่างก็อาศัยพระปัจเจกพุทธเจ้าสร้างบุญสร้างกุศลไว้ ต่อมา ผลบุญส่งหื้อนายโกหุตลิกะเนี่ยมาเกิดในตระกูลเศรษฐี และก็เป๋นลูกเลี้ยงของเศรษฐีในแคว้นโกสัมพี แต่เศรษฐีรังเกียจนะ คิดฆ่าโดยอุบายต่างๆ ก็บ่สำเร็จ เพราะเป๋นบุญเป๋นกุศลตี้เกยทำไว้ นางกาลี ก็มาเกิดเป๋นลูกสาวของเศรษฐี ผู้เป๋นสหายกับเศรษฐีตระกูลนั้น ต่อมาทั้งสองก็ได้ปะกั๋น ปอได้ยินจื้อลูกเลี้ยงเศรษฐีกุละเต้าอั้นก็ฮู้สึกเสียวซ่านไปทั่วสภาพร่างก๋าย ด้วยอำนาจแห่งความฮักเป๋นอย่างยิ่ง เพราะเขาทั้งสองเนี่ยเกยเป๋นกู้สร้างกู้สมกั๋นมาก่อน คือก่อนจะมาเป๋นลูกเศรษฐีเนี่ย ก็เป๋นคนตุ๊กข์คนยากมาก่อน แต่เป๋นกู้กั๋น ก็ไปเกิดต่างๆ จ๋นได้มาอยู่ตวยกั๋นนะ อัน ท่านผู้ฟัง นายโกลิตะ ก็ต๋ายนะ ไปอยู่ในเมืองโกสัมพี นางกาลีก็เกิดเป๋นลูกสาวเศรษฐีสหายกับเศรษฐีนั้น นั้นพอ ด้วยเหตุนี้พระบรมศาสดาจึงได้ตรัสเหตุเกิดแห่งความฮักไว้ว่า อันความฮักนี้เมื่อจะเกิดย่อมเกิดด้วยเหตุสองประก๋าน ก็คือ นึ่ง เกยอยู่ร่วมกั๋นเป๋นกู้กั๋นมาในจาติก่อน ตี้เกยเรียกว่าบุพเพสันนิวาส อันตี้สอง ด้วยก๋านเอื้อเฟื้อเกื้อกูลกั๋นในปัจจุบัน เหมือนบัวเกิดในน้ำ เพราะอาศัยเปลือกตมและน้ำนะ อันนายโคสกะผู้เป๋นลูกเลี้ยงของท่านเศรษฐีนั้น เศรษฐีบ่ค่อยชอบ ท่านผู้ฟัง พยายามหาอุบายต่างๆ ฆ่านะ ก็บ่สำเร็จ ในตี้สุดก็ไปได้ลูกสาวเศรษฐีผู้เป๋นสหายมาเป๋นภรรยา เมื่อบิดาจะต๋าย แม้บ่อยากมอบทรัพย์สมบัติหื้อ ก็พลั้งปากอู้ไปว่า อู้ว่าหื้อนี่เนาะ เลยได้รับทรัพย์มรดกนั้น ต่อมาพระเจ้าอุเทนทรงแต่งตั้งหื้อเขาดำรงตำแหน่งเศรษฐีแตนบิดา เกิดมั่งมีทรัพย์สินเงินทองมากมายมหาศาล มีคนนับหน้าถือต๋า เป๋นป้อก๊าทำก๋านก๊าขายติดต่อกับเศรษฐีต่างเมือง เกิดฮู้จักมักคุ้นกับภัททวดียเศรษฐีในภัททวดีนคร ภายหลังในเมืองภัททวดีเนี่ยเกิดโรคอหิวาต์ระบาด สิงสาราสัตว์ล้มต๋ายหมดเสี้ยง ฝ่าย ภัทวดีเศรษฐีพร้อมภรรยาและก็ลูกสาวหนีมาในเมืองโกสัมพี เดินตางตกระกำลำบาก เป๋นผู้ดีตกยากมาครั้งนึ่ง ด้วยหวังจะปึ้งโฆสกะเศรษฐีผู้เป๋นสหายในยามตี้ตนถึงความวิบัติ แต่บ่ตันได้ปบโฆสกะเศรษฐี ภัทวดีเศรษฐีกับภรรยาก็ต๋ายเสียก่อน ยังคงเหลือแต่ลูกสาวจื้อว่าสามา ก็ได้อาศัยในโรงตานของโฆสกะเศรษฐีเลี้ยงชีพอยู่ นายมิตรกุดุมพีผู้จัดก๋านโรงทาน หันนางเข้า แล้วก็ทราบเรื่อง จึงฮับมาเป๋นบุตรีบุญธรรม แล้วก็จ้วยหื้อจัดก๋านในโรงตานจ๋นเรียบร้อย บ่มีเสียงเจี๊ยวจ๊าวเหมือนแต่ก่อน โดยหื้อทำรั้วกั้นโรงตาน หื้อเข้าตางนึ่งแล้วก็ออกตางนึ่ง จึงได้เพิ่มว่าสามาวดี ความทราบไปถึงโฆสกะเศรษฐีก็ฮับไปเลี้ยงเป๋นบุตรี ต่อมาบุญปาวาสนาส่ง นางก็เป๋นตี้ต้องพระทัยของพระเจ้าอุเทน อันก็ขอไปเป๋นมเหสี ต่อมาพระนางถึงพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ ได้ฟังพระธรรมเทศนาของพระพุทธเจ้า ก็ได้บรรลุโสดาปัตติผลเป๋นพระอริยบุคคลเบื้องต้นนะ อันนี้ก็คือนางสามาวดี เรื่องนางสามาวดีเนี่ยก็ยาว ยาว ก็อู้เอ่ยกั๋นเถิงเรื่องของอันครอบครัวคนจ๋นสองคน หนีทุลักทุเลกั๋นไป ก็ไปต๋าย คนนึ่งไปเกิดเป๋นหมาของเศรษฐี นะ พระปัจเจกพุทธเจ้ามาบิณฑบาต ก็ไปเห่า นะ ไปนิมนต์ ไปหยังต่างๆ เกิดเป๋นเทวดา แล้วก็เกิดเป๋นเศรษฐีแหมกำนึ่ง พระนางสามาวดีก็ต๋ายไปหยังไป จ๋นได้เป๋นมเหสี อะหยังต่างๆ เนี่ยเนาะ อู้เอ่ยกั๋นเป๋นเรื่องราวนะฮะ ทีนี้แหมเรื่องนึ่งท่านผู้ฟัง เรื่องพระจุนทปัณฑกะ พระปัญญาทึบ นะ เป๋นอย่างใดพ่องท่านผู้ฟังเรื่องนี้ มีเรื่องเล่าว่าในเมืองราชคฤห์ แคว้นมคธ นะ มีเศรษฐีตระกูลนึ่ง ท่านมีจื้อว่ามหาธนเศรษฐี มีธิดาคนนึ่งเป๋นสาวงาม เป๋นตี้หวงแหนยิ่งนัก รักษาไว้ด้วยกวดขัน ไว้อย่างกวดขัน หื้ออยู่ในปราสาทจั๊นตี้เจ็ด นะ อาศัยตี้เธอเกยเป๋นคนอ่อนไหวใจ๋โลเล บ่ฮักษาความเป๋นกุลสตรีของตั๋วเก่า อันลอบรักใคร่ได้เสียกับบ่าวจายภายในบ้าน ต่อมากั๋วป้อแม่จะจับได้ ก็ปรึกษาหารือกั๋น รวบรวมเข้าของเงินทองได้จ๋ำนวนนึ่ง แล้วก็ปากั๋นหลบหนีไปอยู่ต่างถิ่น นะ ในตี้ตี้บ่ฮู้จัก อันหลบหนีกั๋น ปากั๋นไปอยู่อย่างสามีภรรยา ต่อมานางก็ตั้งครรภ์ท่านผู้ฟัง พอตั้งครรภ์แก่ใก้คลอด นางก็จึงจวนสามีกลับไปคลอดตี้บ้านเดิม สามีก็กั๋วจะได้รับโต้ษนะ จึงบ่ยอมกลับไป เพราะว่าเรื่องวรรณะ เรื่องชนชั้นเนี่ย มันมีอยู่ในอินเดียนะฮะ นางก็จวนสามีไป สามีกลับไปคลอดตี้บ้านนะ สามีก็จะได้รับโต้ษ กั๋วว่าจะได้รับโต้ษ ก็บ่ยอมปาไป พอนางได้โอกาสก็หนีสามีเดินทางไปบ้านของตั๋วเก่า ฝ่ายสามีติดต๋ามมาตันก๋างตาง นางเกิดเจ็บต๊อง แล้วก็คลอดลูกก๋างตาง เป๋นลูกจาย เลยตั้งจื้อว่ามหาปัณฑกะ เพราะได้เกิดในตางเปลี่ยว แล้วสามีก็รั้งตั๋วภรรยากลับไป บ่หื้อปิ๊กบ้าน ภายหลังนางตั้งครรภ์ แถม หนีมาอย่างนั้นแถม เกิดคลอดลูกก๋างตางเป๋นลูกจายแถม เลยตั้งจื้อลูกจายคนนี้ว่าจุลปันถกะ เพราะได้เกิดในตางเปลี่ยวเหมือนกั๋น แต่ว่าคนปี้จื้อว่ามหาปันถกะเนี่ย คนน้องจื้อว่าจุลปันถกะ เมื่อเสร็จเรื่องคลอดลูก สามีก็ปาภรรยากลับ อันธิดาเศรษฐีนั้นก็ได้รับความตุ๊กข์ยาก บ่สุขสบายเหมือนอยู่กับป้อกับแม่ กึ๊ดจะกลับบ้านอยู่เสมอ แต่สามีก็บ่ยอมกลับ เพราะกั๋วเศรษฐีจะลงโต้ษ เมื่อลูกจายสองคนเติบโตขึ้น ได้ยินเสียงเด็กใก้ๆ บ้าน เรียกคนนั้นว่าปู่ คนนั้นว่าต๋า คนนี้ว่าย่า คนนั้นว่ายาย คนบ่มีใผจะฮ้องว่าปู่ย่าต๋ายาย ก็เลยนึกแปลกใจ๋ วันนึ่งจึงถามแม่ว่า แม่ครับ ปู่ย่าต๋ายายของเฮานี่ ในตี้นี้บ่มีเลยกา แม่ก็บอกว่ามี มีแต่อยู่ในเมืองราชคฤห์ปู๊น เด็กชายสองคนก็รบเร้าหื้อแม่ปาไปหาตายายในเมืองราชคฤห์ ป้อแม่ของเด็กก็บ่ยอมปาไป ถูกรบเร้านักเข้าก็จ๋นใจ๋ท่านผู้ฟัง ต้องปาไป ครั้นแล้วท่านเศรษฐีก็เอาหลานชายสองคนไปเลี้ยงไว้ แต่ตั๋วลูกสาวบ่ยอมหื้อพบหน้า สั่งหื้อจ่ายเงินจ่ายทองแก่ลูกสาว เด็กชายสองคนนั้นก็อยู่กับต๋า นะ คือเมื่อไปเถิงบ้านต๋าเนี่ย ป้อก็บ่กล้าเข้าไป แม่ก็เข้าไปคนเดียว เอาลูก เสมอๆ ก็เกิดเลื่อมใสศรัทธา จึงขออนุญาตบวช เมื่อบวชแล้วก็บำเพ็ญอยู่บ่เมิน ก็ได้บรรลุอรหันตผล กึ๊ดจะอนุเคราะห์น้องบ่าว จึงไปขออนุญาตเศรษฐีผู้เป๋นโยมต๋า ขอจุลปันถกะมาบวชเป๋นสามเณร แล้วก็หื้อท่องคาถาว่า ดอกประทุม จื้อโกนด มีกลิ่นหอม บานแต่เช้า ปราศจากกลิ่นหอม พึงมีฉันใด เธอหันพระอังคีรส พระพุทธเจ้านี่เนาะ ผู้รุ่งโรจน์ดุจดวงอาทิตย์ สว่างไสวอยู่ในอากาศฉันนั้น นายจุลปันถกะบวชเป๋นสามเณรแล้ว ก็เป๋นคนโง่เขลาท่านผู้ฟัง สติปัญญาบ่ค่อยดี พระปี้จายเนี่ย หื้อท่องคาถาเพียงสี่บท ท่องอยู่ตั้ง 4 เดือนก็จ๋ำบ่ได้ สี่บทตี้ว่าตะกี้นี่นะ ดอกประทุมจื้อว่าโกนด มีกลิ่นหอมหวานบานแต่เช้า บ่ปราศจากกลิ่นหอม พึงมีฉันใด เธอจงเห็นพระอังคีรส ก็คือพระพุทธเจ้า ผู้รุ่งโรจน์ดุจดวงอาทิตย์ สว่างไสวอยู่ในอากาศฉันนั้น หื้อท่องเนี่ยนะ ใจ๊เวลาอยู่ 4 เดือน ใจ๊เวลาอยู่ 4 เดือน จ๋ำบ่ได้ ถามว่า อันอ้ายบ่าวก็ถามว่า ทำไมท่านจึงโง่เขลาปานนี้ ก็ตอบว่า ในสมัยแห่งพระพุทธเจ้าพระนามว่ามหากัปปะ ท่านเป๋นคนเจ้าปัญญา เฉลียวฉลาด บวชในก๋านนั้น หันพระภิกษุรูปนึ่งโง่เขลาเบาปัญญา เรียนหนังสือบ่ฮู้จักจ๋ำ ก็หัวเราะเยาะภิกษุรูปนั้น ภิกษุรูปนั้นละอายเลยเลิกก๋านเล่าเรียน ด้วยกรรมนั้นนะ เธอเกิดมาจาตินี้จึงโง่เขลาเบาปัญญาบ่ฉลาด เพราะเธอกระทำอย่างนั้น พระปี้ชายก็กล่าวต่างๆ นานา แล้วไล่บ่หื้ออยู่วัด ท่านผู้ฟัง ก็บ่สึก เพราะยังมีเยื่อใยในพระศาสนา ก็ดื้อดึงอยู่ต่อไป สมัยนั้น พระมหาปัณฑกะเป๋นภัตตุเทศก์ ก็คือพระผู้มีนิมนต์ไปกิจนิมนต์ต่างๆ หมอชีวกโกมารภัจจ์ มานิมนต์พระประมาณสัก 500 รูปไปฉันตี้บ้าน พระเถระเว้นเธอเสีย บ่นิมนต์เธอไป ต๋อนนั้นท่านบวชพระแล้ว ท่านนึกเดาเอาว่า อันนี้ปี้ชายของเฮาคงบ่อาลัยใยดีในตั๋วเฮาแล้ว เฮาจะอยู่ไปทำไมเนาะ จึงคิดจะสึก เพราะเมื่อเห็นว่าพระพี่ชายบ่ใยดีในตั๋วเก่าแล้ว เตรียมตั๋วออกไปแต่เจ๊าตรู่เพื่อจะไปสึก อันพระบรมศาสดาทรงทราบความคิดของท่าน แล้วเสด็จล่วงหน้าไปคอยอยู่ตี้ประตู๋วัด ท่านมาพบพระบรมศาสดา ก็กราบทูลทั้งสิ้นใน หื้อทรงทราบ พระองค์ก็ทรงปลอบโยนท่านไว้ เพราะเห็นว่ามีอุปนิสัยจะได้บรรลุพระอรหันต์ ทรงพามายังพระคันธกุฎี ก็ส่งผ้าขาวอันสะอาดหื้อผืนนึ่ง หื้อท่านนั่งลูบคลำนะ พร้อมบริกรรมว่า ระโชหรณัง ระโชหรณัง นะ ก็แปลว่า ผ้าเช็ดธุลีดังนี้นะ ท่านนั่งคลำไปคลำมา ผ้านั้นก็สกปรกเศร้าหมอง แล้วก็นำมาเทียบกับตั๋วเก่า พิจารณาว่า อนิจจา วต สังขารา สังขารทั้งหลายบ่เที่ยงหนอ เฮาลูบผ้าจากผ้าขาวเป๋นผ้าดำ โอ้ อันนี้ก็จื้อว่า อนิจจา วต สังขารา สังขารทั้งหลายบ่เที่ยงหนอ ตะกี้มันขาวอยู่ลูก พอเฮาไปลูบมันดำนะ ก็ครั้นแล้วพระองค์ก็ทรงเตือนว่า จุลปัณฑกะ เธออย่าหมายท้อต่อผ้านั้นว่า อันธุลีทำหื้อสกปรกเศร้าหมองแล้ว อันธุลีคือราคะ ความกำหนัดยินดีในใจ๋ของเธอก็ยังมีอยู่ เธอจงเช็ดชำระมันเสียด้วยเถิด แล้วได้ตรัสพระคาถาว่า ราคะ ความกำหนัดยินดี เราสมมุติเรียกว่าธุลี มิได้หมายถึงฝุ่นละออง หรือธุลีสกปรกทั่วไป กำว่าธุลีนี้เป๋นจื้อของราคะก็มีนะ ภิกษุละธุลีคือราคะนั้นได้เด็ดขาด แล้วทรงดำรงอยู่ในพระศาสนาของพระพุทธเจ้า ผู้ปราศจากธุลีแล้ว โทสะ คือความโกรธ คิดประทุษร้ายผู้อื่น ก็เรียกว่าธุลีนะ ภิกษุละธุลีคือโทสะได้เด็ดขาดแล้ว ดำรงอยู่ในศาสนาของพระพุทธเจ้า ปราศจากธุลีได้แล้ว โมหะ ความหลงบ่ฮู้จริง ก็เรียกว่าธุลี ภิกษุละธุลีคือโมหะได้เด็ดขาดแล้ว ดำรงอยู่ในพระศาสนาของพระพุทธเจ้า ปราศจากธุลีได้แล้ว ผู้ละราคะ โทสะ โมหะได้หมดแล้ว ย่อมเป๋นผู้หมดจดผ่องใส มีความสุขก๋ายสุขใจ๋ ในตี้ทุกสถาน ในก๋านทุกเมื่อ ฉะนี้แล พระจุลปัณฑกะได้สดับพระคาถาทั้งหลายตี้พระบรมศาสดาตรัสว่า ราโค ระโช นะจะ ปะนะ เรณุ วุจจติ ดังนี้เป๋นต้น แล้วเมื่อจบพระคาถานี้ก็ได้บรรลุพระอรหันต์นะ พร้อมปฏิสัมภิทา พระโบราณอาจ๋ารย์ทั้งหลายก็กล่าวว่า ในอดีตชาติ พระจุลปัณฑกะนั้นเป๋นพระราชาในพระนครนึ่งนะ เมื่อครั้งทรงทำประทักษิณนะ เลียบพระนคร ก็คือเวียนขวาเลียบพระนคร พระเสโท เหงื่อได้หลั่งไหลจากพระนลาฏ ก็คือหน้าผาก ท้าวเธอก็ได้หยิบเอาผ้าขาวสะอาดขึ้นเช็ด ผ้านั้นก็ก๋ายเป๋นผ้าเก่าเศร้าหมองไป ท้าวเธอกลับได้อนิจจลักษณะ หรืออนิจจสัญญา ความสำคัญว่าบ่เตี้ยง ว่าผ้าขาวสะอาดเนี้ย ถูกเช็ดหน้าเข้าคราวเดียว ได้ก๋ายเป๋นผ้าเก่าเศร้าหมองนักแล้ว โอ้ สังขารนี้มันบ่เตี้ยง มันบ่เตี้ยงหนอ เพราะเหตุนี้ กำว่า ระโชหรณัง จึงเกิดขึ้นเป๋นปัจจัยแก่พระจุลปัณฑกะเถิงจาตินี้ คือจาติตี้แล้วเนี่ย พระจุลปัณฑกะ จะเกิดเป๋นพระราชา ขี่ม้าเลียบเมืองไป อันน้ำเหงื่อไหลจากหน้าผากลงมา ก็เอาผ้ามาซับ ก็หันความเศร้าหมองของผ้า ว่า เออ ผ้านี้ต๋อนแรกดีอยู่ เมื่อมาถูกเหงื่อถูกไคลก็เป๋นผ้าเก่า เป๋นผ้าตี้มันเศร้าหมอง อนิจจา วต สังขารา นะ สังขารตังหลายมันบ่เที่ยงแท้แน่นอน อย่างนี้ อันเมื่อเถิงเวลาหมอชีวกโกมารภัจจ์ได้น้อมนำน้ำเข้ามาถวายพระบรมศาสดา พระองค์บ่ทรงรับ นะ ทรงปิดบาตรเสีย ตรัสถามว่าในวัดยังมีพระมิใช่หรือ นี่เนาะ พระมหาปัณฑกะก็ทูลว่าบ่มีพระพุทธเจ้าค่ะ พระองค์ก็ทรงยืนยันว่ามีสิ ชีวก หมอชีวกสั่งคนรับใจ๊หื้อไปดูว่ามีพระในวัดก่อ ฉะนั้นพระจุลปัณฑกะฮู้ตันก็กึ๊ดว่า นี่คงเป๋นพระพี่ชายของเรา ก็กล่าวว่าพระบ่มี จ๋ำเฮาจักบันดาลหื้อมีพระขึ้นในวัดนักๆ แล้วก็ได้บันดาลหื้อมีพระเต๋มวัดอัมพวัน นะ วัดตี้หมอชีวกสร้างถวายพระพุทธเจ้าในป่าบ่าม่วง ในสวนบ่าม่วง ก็มีอิริยาบถต่างกั๋น นะ บางพวกก็ก่ำลังเย็บจีวร บางพวกก็ก่ำลังย้อมจีวร บางพวกก็ก่ำลังท่องหนังสือ พ่องก็อันนิมิตหื้อมีพระ 1,000 รูป นะ มีรูปร่างบ่เหมือนกั๋น นะ อันคนรับใจ๊นั้นก็เดินเข้าไปในวัด พบพระนักหนาจารี ท่านผู้ฟัง พระตี้ถูกเนรมิตนี่นะ ก็รีบตะลีตะลานมาบอกหมอชีวกว่า อัน นายครับ มีพระเต๋มวัดปด โอ้ นักหนาจารีขอรับ นี่เนาะ พระจุลปัณฑกะฮู้ตั๋วว่ามีคนมาต๋ามหาตั๋ว จึงบันดาลหื้อมีพระรูปคล้ายๆ กั๋น นะ คนรับใจ๊มาหันก็เอะใจ๋ บ่ทราบว่าใผเป๋นใผ เพราะว่ามีนักหนาจารีโลด พระบรมศาสดาทรงบอกอุบายหื้อเข้าไปถาม จื้อจุลปัณฑกะรูปไหน ถ้ารูปไหนขานรับก็ปารูปนั้นมา ทีนี้ก็สำเร็จ ได้ตั๋วมา เมื่อฉันเสร็จแล้ว พระบรมศาสดาทรงหื้อพระจุลปัณฑกะอนุโมทนา ส่วนพระองค์ก็เสด็จกลับ ครั้นเวลาเย็นท่านผู้ฟัง ภิกษุทั้งหลายก็สนทนากั๋นในโรงธรรม ปรารภพระคุณของพระบรมศาสดาว่า เอา ท่านทั้งหลาย พระมหาปัณฑกะบ่ทราบอัธยาศัยของพระจุลปัณฑกะ จึงบ่อาจจะสอนหื้อจ๋ำคาถาแม้แต่บทเดียวได้ สิ้นเวลาไปตึง 4 เดือน ตึกทักเอาเองว่าเป๋นคนสมองทึบ จึงขับเสียจากสำนัก ฝ่ายพระบรมศาสดานั้นทรงเป๋นพระธรรมราชา หาผู้อื่นยิ่งกว่าบ่ได้ ใจ๊เวลาชั่วฉันภัตตาหารมื้อเดียวเต้าอั้น ก็สามารถประทานพระอรหันตผล พร้อมปฏิสัมภิทาแก่พระจุลปัณฑกะได้ น่าอัศจรรย์ยิ่ง นะ จึงจื้อว่าพระก๋ำลังของพระพุทธเจ้าใหญ่โตมากมายจริงๆ ครั้งนั้น ท่านผู้ฟัง พระพุทธองค์ทรงทราบเหตุแล้วก็เสด็จมา ได้ทรงทักทายปราศรัยภิกษุทั้งหลาย พอสมควรแก่เหตุ ตรัสว่า ภิกษุทั้งหลาย จุลปัณฑกะเป๋นคนสมองทึบในบัดนี้เต้าอั้นก็หาบ่ได้ แม้ในอดีตก็เป๋นคนสมองทึบเหมือนกั๋น แต่ได้อาศัยเฮาเป๋นตี้ปึ้ง จึงเอาตั๋วรอดได้ในอดีตกาล เฮาได้ทำจุลปัณฑกะหื้อเป๋นเจ้าของขุมทรัพย์ทางโลก แต่บัดนี้เฮาได้ทำหื้อจุลปัณฑกะเป๋นเจ้าของขุมทรัพย์อันเป๋นโลกุตตระ ก็คือทางธรรม แล้วก็ทรงนำเรื่องในอดีตมาเล่าว่า อันในอดีตกาลเนี่ย มีมาณพจาวเมืองพาราณสีคนนึ่ง ไปเฮียนศิลปวิทยา ณ สำนักอาจ๋ารย์ทิสาปาโมกข์ ในเมืองตักกศิลา เป๋นคนมีสัมมาคารวะ อ่อนน้อมถ่อมต๋น เอาใจ๋ใส่นวดฟั้นอาจ๋ารย์เป๋นอย่างดี ท่านฮักใคร่เอ็นดู แต่เขาโง่เขลาเหลือเกิน ท่านผู้ฟัง สมองบ่ดี อาจ๋ารย์สอนอย่างใดก็บ่จ๋ำ หนักใจ๋อาจ๋ารย์เหลือกำลัง ทั้งเป๋นศิษย์ฮักศิษย์ใคร่ มานวดหื้อตึงวันตึงวันหรอก อาจ๋ารย์ก็มีความหวังดี แต่ก็เข็นบ่ขึ้น บ่แต่งบ่ขึ้นซั้ง หนักเข้าเจ้าฮู้ตั๋วว่าตั๋วเองเนี่ยโง่เขลา ก็เลิกเฮียน จะลาอาจ๋ารย์กลับบ้าน อาจ๋ารย์เมตต๋าจึงสอนมนต์บทสั้นๆ ว่า คเทสิ คเทสิ กิงกรณา คเทสิ อหังปิตัง ชานามิ ชานามิ ดังนี้นะ หื้อศิษย์ว่าทบทวนหลายครั้งจ๋นจ๋ำได้แม่นยำ และก็สั่งย้ำว่า หื้อทบทวนเสมอๆ เธอจงอาศัยมนต์นี้เป๋นเครื่องเลี้ยงชีพ ด้วยเดชแห่งมนต์นี้ เขาเป๋นคนมั่งคั่งขึ้นโดยลำดับ ได้ทั้งโภคทรัพย์และก็ยศ ปรารถนาว่าได้เป๋นเถิงเสนาบดีด้วยประการฉะนี้ มนต์ว่า คเทสิ คเทสิ กิงกรณา คเทสิ อหังปิตัง ชานามิ ชานามิ เนี่ย อันพระโบราณอาจ๋ารย์หื้อใจ๊เป๋นมนต์เสกหมอนก่อนนอน จะจ้วยฮู้สึกตั๋วเมื่อมีขโมยเข้ามาลักของ หรือจะมีคนมาทำร้าย ตื่นขึ้นตันเหมือนมีคนมาปลุกนะ พระบรมศาสดาก็ได้ทรงนำเรื่องในอดีตมาเล่าแหมว่า ในอดีตกาล อันยังมีแหมนะ นี่หรอ ในอดีตกาลเนี่ย เมื่อพระโพธิสัตว์เกิดเป๋นจุลกะเศรษฐี ฝ่ายจุลปัณฑกะเป๋นคนเข็ญใจ๋ เป๋นคนฮับใจ๊ของเศรษฐีนั้น เจื้อฟังกำทำนายของเศรษฐี จึงนำเอาหนูต๋ายตั๋วนึ่ง ขายหื้อคนเลี้ยงแมว แล้วก็ได้เงินมากหาปณะนึ่ง เอาทรัพย์นั้นทำทุนก่อร่างสร้างตั๋ว ก๊าขายมาโดยลำดับ ภายหลังมั่งมีมากนักขึ้น จาวบ้านแถวนั้นฮ้องว่าเศรษฐีหนู อันภายหลังได้แต่งงานกับบุตรสาวของเศรษฐี เศรษฐีผลที่สุดก็ได้รับแต่งตั้งหื้อดำรงตำแหน่งเศรษฐี ตี้เป๋นเช่นนี้เพราะได้อาศัยกำทำนายของเศรษฐีว่าคนมีปัญญา อาศัยหนูตั๋วเดียวเต้าอั้นก็เป๋นเศรษฐีได้ แล้วก็เพราะสติปัญญาของเขานำความสำเร็จมาสู่ตนด้วยประการฉะนี้ เพราะฉะนั้น พระบรมศาสดาจึงตรัสว่า คนเป๋นปราชญ์ฉลาดเฉลียว มีสายต๋ายาวไก๋นะ ก็คือมีวิสัยทัศน์กว้างขวางยาวไกล มีเหตุผล ย่อมตั้งตนได้ด้วยทรัพย์อันเป๋นทุนแม้น้อย เหมือนคนก่อไฟก๋องเล็กหื้อเป๋นก๋องใหญ่ได้ อันนี้จื้อว่าพระจุลปัณฑกะ ท่านผู้ฟัง ฟังแล้วก็ม่วนอกม่วนใจ๋ ท่านผู้ฟัง มีหลายต๋อน หลายเรื่องหลายราว จากคนสมองทึบตี้อ้ายบ่าวสอนนะ ก็บ่ฮู้เรื่องฮู้ราว ทีนี้พอพุทธเจ้าสอนก็ฮู้เรื่อง จ๋นบรรลุเป๋นพระอรหันต์ เสร็จแล้วก็บำเพ็ญบารมีไป จ๋นได้เป๋นพระอรหันต์ทรงอภิญญา ทั้งหมอชีวกโกมารภัจจ์ไปนิมนต์มาฉัน วัดเชตวัน เป๋นวัดป่าป่าม่วง ตี้เทวทัตสร้างถวาย นะ บ่ใจ้เทวทัต ขออภัยท่านผู้ฟัง หมอชีวกสร้างถวาย ก็เนรมิตหื้อมีพระพันรูปอยู่หั้น เมื่อว่าคนไปฮ้องบอกว่ารูปไหนเป๋นรูปไหน ก็เลยตรัสหื้อกลับมาตี้สำนักของพระพุทธเจ้า พุทธเจ้าก็บอกว่า หื้อฮ้องจื้อแหละนะ ถ้าฮ้องจื้อเนี่ย ก็ฮู้ว่ารูปไหนเป๋นรูปไหน ปรากฏว่าฮ้องจื้อจุลปัณฑกะ ก็ปะพระจุลปัณฑกะ พุทธเจ้าฉันแล้วหยังแล้วก็ละพระจุลปัณฑกะไว้ตี้ฉันหั้น ไว้อนุโมทนา ไว้กล่าวคาถาอนุโมทนากับเศรษฐี กับอัน หมอชีวกโกมารภัจจ์ อู้เอ่ยหยังกั๋นไป ทีนี้พอกลับมา ตุ๊เจ้าก็มาเล่ากั๋นว่า เออ พระจุลปันถกะเนี่ย อ้ายก็เป๋นพระอรหันต์ แต่บ่สอนน้องบ่ได้เฮ้ยเนาะ บ่ฮู้จักเป๋นหยังเป๋นหยังนี่นะ ทีนี้พระเจ้าก็สอนก็ได้นะ พระเจ้าก็เลยบอกว่า เออ มันต่างกั๋น แล้วก็อู้เอ่ยว่า เฮาบ่ได้สอนเต้าอี้นะ ในจาติตี้แล้วเฮาสอนหลายอย่าง ในจาตินี้เฮาสอนจุลปันถกะเกิดเป๋นอันนี้ แหมจาตินึ่งเกิดเป๋นอันนี้ เฮาเกิดเป๋นอันนี้ เฮาก็สอนอย่างอี้นี่นะ เปิ้นก็เลยมีกำกรอนบอกว่า ผู้ฉลาดตั้งสังเกตรู้เหตุผล ก่อสร้างตนให้มั่งคั่งตั้งหลักได้ ด้วยเงินต้นทุนน้อย ค่อยเพิ่มไป เหมือนก่อไฟกองน้อย พลอยลุกโพลง ท่านผู้ฟัง อันนี้ก็เป๋นเรื่องนึ่งตี้น่าสนใจ๋ เป๋นเรื่องตี้อัศจรรย์ สองปี้น้องไปอยู่ในตระกูลเศรษฐี จากเป๋นลูกของเศรษฐีเนี่ย เป๋นลูกเศรษฐี แม่เป๋นเศรษฐีนะ แต่ว่าป้อเนี่ยเป๋นคนฮับใจ๊ แม่ญิงก็ติดป้อจาย ก็ปากั๋นไปอยู่ต๋ามบ้านนอกคอกนา อยู่แล้วก็เกิดโรค จะกลับบ้านก็บ่ได้กลับ จะกลับบ้านก็บ่ได้กลับนี่เนาะ จ๋นกระทั่งคนรอบบ้านฮ้องปู่ฮ้องย่า ฮ้องต๋าฮ้องยาย ก็เลยถามแม่ว่า เฮามีปู่มีย่า มีต๋ามียายกา นี่เนาะ มี แต่อยู่ในเมืองปู๊น ลูกก็ลบเล้านะ ว่าจะไปปะปู่ปะยายก็ปาไปนะ ป้อซึ่งเป๋นคนตี้อันปาแม่ไปเนี่ยก็หลบอยู่ตางนอก เศรษฐีเอาสตางค์หื้อลูกสาวนะ ก็ตัดในลูกสาวละ หื้อสตางค์ไป ก็เอาลูกจายมาเลี้ยงนะ จ๋นนั้นจุลปันถกะกับมหาปันถกะนี่นะ มหาปันถกะกับจุลปันถกะก็ขอปู่ออกไปบวช ก็เอาละ ในเมื่อเธอต้องก๋านอย่างนั้นก็บวชไปครับ มหาปันถกะบรรลุพระอรหันต์ เป๋นผู้มีกิจนิมนต์เยอะนะ ส่วนจุลปันถกะเนี่ย มึนว่าตรัสรู้อะหยัง จ๋นกระทั่งพระพุทธเจ้ามาสอน ได้บรรลุอรหันต์ พร้อมกับปฏิสัมภิทา อันนี้ก็เป๋นเรื่องตี้น่าสนใจ๋ท่านผู้ฟังนะ เรื่องตี้ 10 นะ เรื่องตี้ 10 ก็มีสั้นๆ ท่านผู้ฟัง เรื่องท้าวสักกะ คือคุณสมบัติของผู้เป๋นท้าวสักกะ มีเรื่องอยู่ว่า เจ้าลิจฉวี นามว่ามหาลี แห่งพระนครไพศาลี เธอได้ฟังเทศน์ฟังสักการะมหาปัณณสูตร ในพระสำนักพระบรมศาสดา หื้อหวนคิดไปว่า พระบรมศาสดาทรงพรรณนาสมบัติของท้าวสักกะไว้มากมาย ตี้ได้ทรงแสดงเช่นนี้นะ พระองค์ได้ทรงเห็นด้วยกับพระเนตรของพระองค์เองหรือไม่ พระองค์ทรงฮู้จักตั๋วท้าวสักกะหรือบ่ฮู้จัก จ๋ำเฮาจักต้องกราบทูลพระหื้อฮู้แน่นะ ครั้นแล้วดำริอย่างนี้ก็จึงเข้าไปเฝ้าพระบรมศาสดา นั่ง ณ ที่ควรส่วนนึ่ง แล้วก็ทูลถามว่า ข้าแต่พระองค์ผู้เจริญ ท้าวสักกะเทวราชเนี่ย พระองค์ทรงได้ทอดพระเนตรแล้วหรือไม่ นี่เหรอ พระพุทธเจ้าก็ตรัสว่า เราได้เห็นด้วยตาแล้ว อันมหาลี ข้าแต่พระองค์ผู้เจริญ พระองค์ได้ทรงทอดพระเนตร แต่สักกะรูปละมั้ง นี่เนาะ เพราะว่าเขาเล่าลือว่าท้าวสักกะเทวราชเนี่ย ตั๋วจริงหันได้ยากนัก พระบรมศาสดาก็ตรัสว่า อันมหาลี เฮาฮู้จักทั้งตั๋วท้าวสักกะ และฮู้จักคุณธรรมตี้ทำหื้อเป๋นท้าวสักกะตวย ท้าวสักกะเมื่อครั้งเป๋นมนุษย์ เป๋นมาณพจื้อว่ามัคคะ เขาจึงเรียกกั๋นว่าท้าวมัฆวาน มีสะพานสะพานนึ่งในถนนราชดำเนิน กระทรวงศึกษาธิการ จื้อว่าสะพานมัฆวานรังสรรค์นะฮะ นั้นก็มี เพราะทำบุญแต่ก่อนคนอื่น เขาจึงจื้อว่าท้าวบุรินทะก็มี เพราะโดยทาน หื้อตานโดยเคารพ เขาจึงฮ้องว่าท้าวสักกะก็มี เพราะคิดเห็นข้อความได้ตึงพันเรื่องโดยฮู้เรื่องเดียว เขาจึงฮ้องว่าท้าวสหัสสลักขะก็มี เพราะหื้อตี้พักอาศัย เขาจึงฮ้องว่าท้าววาสวะก็มี เพราะมีพันต๋า เขาจึงฮ้องว่าท้าวสหัสเนตร หรือท้าวสหัสนัยก็มี เพราะเป๋นสามีของนางสุชาดา เขาจึงฮ้องว่าท้าวสุชัมบดีก็มี เพราะครอบครองราชอิทธิยาฤทธิ์แห่งเทพพระเจ้าจั๊นดาวดึงส์ เขาจึงฮ้องว่าท้าวเทวราชก็มี มหาลี ท้าวสักกะเทวราชนิมิตถึงความเป๋นท้าวสักกะได้เพราะสมาทานธรรมตี้ฮ้องว่าวัตตบทนะ มีอยู่เจ็ดประก๋าน ใผใค่เป๋นท้าวสักกะ ท่านผู้ฟังนะ ก็ฟังไว้ ท้าวสักกะได้สมาทานหื้อครบบริบูรณ์แล้วด้วยวัตตบทเจ็ดประก๋านดังนี้ วัตตบทเจ็ด วัตตบทเจ็ดเนี่ย เป๋นธรรมะสำหรับท้าวสักกะ คนไหนท่านใดใค่เกิดเป๋นท้าวสักกะ เกิดเป๋นเทวบุตรเทวดานี่นะ เอา เปิ้นฮ้องว่าสัตตบทเจ็ดนี้ไปประพฤติปฏิบัตินะ อันแรก เลี้ยงดูมารดาบิดาเป๋นอย่างดี อันนี้ข้อแรกเลยนะ เน้นความกตัญญูเลี้ยงดูมารดาบิดาเป๋นอย่างดี อันตี้สอง เคารพยำเกรงผู้ใหญ่ในตระกูลนะ อันตี้สอง เคารพยำเกรงผู้ใหญ่ในตระกูล จะเยียะหยังจะเป๋นอะหยังก็ต้องไปปึกไปษาหารือกั๋นก่อน อันตี้สาม อู้แต่กำไพเราะเสนาะโสต อู้กำม่วนกำหวาน วจีไพเราะนะ อันตี้สี่นี่ บ่อู้กำส่อเสียดยุยงหื้อเขาแตกกั๋น อันตี้ห้า บ่มีใจ๋ตระหนี่ถี่เหนียว ยินดีในก๋านทำบุญหื้อตานนะ อันตี้หก อู้กำสัตย์จริง บ่โป้ปดมดเท็จ และอันตี้เจ็ดเนี่ย บ่เป๋นคนมักโกรธ ถ้าความโกรธเกิดขึ้นก็จะรีบระงับทันที อันนี้คือวัตตบทเจ็ด ท่านผู้ฟัง ตี้ทำหื้อคนธรรมดาเนี่ยประพฤติปฏิบัติก็เป๋นเตวดาแล้ว เพราะฉะนั้นถ้าอยากเป๋นเตวดาก็เอาวัตตบทเจ็ดนี้ไปประพฤติปฏิบัติ เลี้ยงดูบิดามารดาเป๋นอย่างดี เคารพยำเกรงผู้ใหญ่ในตระกูล อู้แต่กำไพเราะเสนาะโสต บ่อู้กำเสียดสียุยงหื้อเขาแตกกั๋น บ่มีใจ๋ตระหนี่ถี่เหนียวนะ ยินดีในก๋านทำบุญหื้อตาน อู้กำสัตย์จริงใจ๋ บ่โป้ปดมดเท็จนะ บ่เป๋นคนมักโกรธ บุญบันดาลเปิดไฟเน่อนะ ก็แล้วอันพระบรมศาสดาก็ได้ตรัสยก ได้ตรัสนะ ลงเป๋นพระคาถาว่า เทพเจ้าดาวดึงส์ อันจั๊นดาวดึงส์ได้กล่าวเรียกนรชนผู้เลี้ยงบิดามารดา มีสัมมาคารวะต่อผู้ใหญ่ในตระกูล มีวาจาละเอียดอ่อน อู้จ๋าปราศรัยไพเราะ เว้นกำส่อเสียด ก๋ำจัดความตระหนี่ มีความสัตย์ ครอบงำความโกรธได้ว่าสัตบุรุษ ดังนี้แลนะ อันวัตตบทเจ็ดเนี่ย เป๋นธรรมะตี้ดีมาก ท่านผู้ฟัง สมควรตี้จะเอามาประพฤติมาปฏิบัตินะ คือเฮาเป๋นคนธรรมดาเนี่ย แต่ว่าเอาวัตตบทเจ็ดมาปฏิบัติ เพื่อหื้อเกิดเป๋นนิสัยใจ๋คอตี้ดี นำไปสู่ความเป๋นเทวบุตรเทวดา ลางคนใค่เป๋นเทวดาโลด ท่านผู้ฟัง เป๋นท้าวสักกะ มหาเทวราช อัน ก๋านจะเป๋นท้าวสักกะได้เนี่ย ก็เอาวัตตบทเจ็ดนี้ไปปฏิบัติ ตี้จริงมนุษย์เฮาเนี่ย ต้านผู้ฟัง ก็อยู่ตวยกั๋นบนโลก ซึ่งอยู่ในกฎเกณฑ์ของไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา แต่ว่าเฮาจะอยู่ได้ด้วยดี ก็ต้องวัตตบทเจ็ดนี้นะ เลี้ยงดูมารดาบิดาเป๋นอย่างดี อันนี้คือความกตัญญู เคารพยำเกรงผู้ใหญ่ในตระกูลนะ อู้แต่กำไพเราะเสนาะโสต บ่อู้กำส่อเสียดยุยงหื้อเขาแตกแยกกั๋น บ่มีใจ๋ตระหนี่ถี่เหนียวนะ ยินดีในก๋านทำบุญหื้อตาน อู้กำสัตย์จริงใจ๋ บ่โป้ปดมดเท็จ แล้วก็บ่เป๋นคนมักโขด ถ้าความโกรธเกิดขึ้นก็รีบระงับเสีย เจ็ดประก๋านนี้นะ เถิงจะอันเปิ้นฮ้องว่า ถ้าเอาไปปฏิบัติเนี่ย จะได้เป๋นเทวบุตรเทวดา แต่ว่าเอามนุษย์เอามาปฏิบัติ ก็ทำหื้อโลกมนุษย์เนี่ย เหมือนกับโลกเทวบุตรเทวดาเหมือนกั๋นนะ ต้านผู้ฟังนะ มันอยู่ตวยกั๋นอย่างมีความสุขโลด บ่เบียดเบียนกั๋นโลดนะ เอาละ อันนี้ก็คือเรื่องของท้าวสักกะนะ คุณสมบัติของท้าวสักกะ ต่อไปเป๋นเรื่องของพระนิคมวาสิฏฐีติสสะนะ พระชอบอยู่ชนบท อันนี้ก็เป๋นเรื่องตี้น่าฟัง ต้านผู้ฟังนะ น่าฟัง ก็มีเรื่องเล่าว่า ชายหนุ่มคนนึ่งจื้อว่าติสสะ เป๋นลูกจาวบ้านธรรมดา ในบ้านใก้นิคมแห่งนึ่ง บ่ไก๋จากเมืองสาวัตถีนัก ต่อมาได้มาบวชในพระพุทธศาสนา มีนามว่าพระนิคมวาสีติสสะ เป๋นผู้มักน้อย สงัดจากหมู่คณะนะ ปรารภความเพียร ต้านเที่ยวบิณฑบาตต๋ามแนวหมู่บ้านญาติเต้าอั้น บ่ไปตางอื่นเลย เถิงเมื่อพวกทายกมีอนาถปิณฑิกเศรษฐีเป๋นต้น ทำมหาทานอยู่ก็ดี พระเจ้าปเสนทิโกศลทรงถวายอภิสถานอยู่ก็ดี ต้านก็บ่ได้ใก้เลย บ่ได้มาใก้มากายหยัง ภิกษุตังหลายก็ปากั๋นกล่าวว่า ต้านเป๋นคนคลุกคลีกับหมู่ญาติ ความทราบไปเถิงพระบรมศาสดา ก็รับสั่งหื้อหาตั๋วมาสอบถามเอาความจริง ต้านก็ปฏิเสธกำกล่าวหา แล้วก็กราบทูลว่า หาได้เป๋นเช่นนั้นไม่นะ ข้าพระองค์ได้อาศัยญาติเต้าเหล่านั้น จึงได้อาหารสำหรับกืนกิ๋น พอเลี้ยงอาตมาแล้ว ก็เลิกก๋านแสวงหาอาหารจากตี้อื่น ข้าพระองค์จะคลุกคลีกับหมู่ญาติก็หาไม่ ข้าพระองค์คิดเห็นอย่างนี้ จึงบ่ไปไหน พระเจ้าค่ะ นะ อันพระองค์ก็ได้สดับตับฟังดังนั้นแล้ว ก็ทรงเห็นดีด้วย ประทานสาธุการว่าสาธุ และก็ตรัสกับต้านว่า ภิกษุ ก๋านตี้เธอมาได้อาจ๋ารย์เช่นเราแล้ว เป๋นผู้มักน้อย ยังบ่อัศจรรย์เต้าใดนัก ด้วยว่าธรรมดาความมักน้อยนี้ ได้เป๋นแบบแผน เป๋นประเพณีของเฮาตั้งแต่เดิมมา ได้ทรงนำเรื่องในอดีตมาเล่านะ หื้อฟังว่า ในอดีตกาล มีนกแขกเต้านะ ตระกูลนกแขกเต้านี่เนาะ ฝูงนึ่ง หลายปันตั๋ว อาศัยอยู่ในป่าไม้บ่าเดื่อแห่งนึ่ง ใก้ฝั่งแม่น้ำคงคา ในป่าหิมพานต์ สมัยนั้น พระโพธิสัตว์นะ ผู้บำเพ็ญเพียรบารมี เพื่อจะตรัสรู้เป๋นพระพุทธเจ้าเนี่ย ก็เกิดเป๋นพญานกแขกเต้าอยู่ในฝูงนกแขกเต้านั้น เมื่อผลไม้ของต้นไม้ตี้ตั๋วเก่าจับอาศัยอยู่หมดสิ้นไป สิ่งใดตี้ยังมีเหลือ จะเป๋นหน่อ เป๋นใบ หรือว่าเปลือกก็ต๋ามที ก็จิกกิ๋นแต่สิ่งนั้น แล้วก็ไปดื่มน้ำในแม่น้ำคงคา แม่นกมัก น้อยสันโดษ เป๋นนกเนี่ย มักน้อยสันโดษ บ่ได้เที่ยวหาเหยื่อตางอื่นเลย ความมักน้อยสันโดษนี้เป๋นคุณธรรม ทำหื้อสบายใจ๋ มีอย่างใดก็ใจ๊อย่างนั้น มีอย่างใดก็กิ๋นอย่างนั้น บ่ต้องเดือดร้อนเนื้อร้อนใจ๋ มีน้อยก็ใจ๊น้อย มีน้อยก็กิ๋นน้อย เพราะบ่มีความทะยานอยากนี้เองจึงเป๋นสุข เถิงมีทรัพย์น้อยก็ปรารถนาเหมือนจะมีทรัพย์มาก เพราะปอใจ๊ปอสอย บ่ทำหื้อความฝืดเคืองเกิดขึ้นในใจ๋ ด้วยเหตุนี้ท่านผู้ฟัง พระบรมศาสดาจึงตรัสว่า สันตุฏฐีปรมังธนัง ความสันโดษ ความปอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้เป๋นทรัพย์อย่างยิ่ง นะ แม้ในอุทานธรรมคำกลอนก็กล่าวไว้ว่า คนมีไม่พอ พอจนเป็นคนเข็ญ พอแล้วเป็นเศรษฐีมหาศาล จนทั้งนอกจนทั้งในมิได้การ จงริอ่านแก้จนเป็นคนพอ นะ ความมักน้อยสันโดษนี้ บุคคลทำหื้อได้จริงๆ ก็มีคุณ มีอานุภาพมาก นะ เช่น พญานกแขกเต้าประพฤติมักน้อยสันโดษ นะ จริงๆ ก็ทนจิกกิ๋นตอมะเดื่ออันแห้งเกลอะ บ่ได้ไปแสวงหาเหยื่อตี้อื่น มักน้อยสันโดษด้วยใจ๋ เป๋นเหตุหื้อพระอินทร์ต้องฮ้อนอาด ต้องเสด็จลงมาลองใจ๋พญานกแขกเต้าด้วยประก๋านต่างๆ ผลตี้สุด ก็ได้ประทานพร ทำต้นมะเดื่อตี้เหลือแต่ตอหื้อเป๋นผลไม้ ไม้มีผลตลอดปี๋หื้อแก่นกแขกเต้าตั๋วนั้น แต่ก่อนจะทักทายปราศรัยกั๋นก็ได้กล่าวว่า ต้นไม้ทั้งหลายตี้มีใบเขียวชอุ่มพุ่มไสวก็มีอยู่มากมาย ต้นไม้ทั้งหลายตี้มีผลดกเต็มอยู่ก็มีอยู่ ไฉนหนอใจ๋ของนกแขกเต้าจึงยินดีอยู่ในต้นไม้แห้ง นะ อันนี้เป๋นกำตี้อู้เอยกั๋น นะ อันใน มีคำกลอนบทนึ่ง เปิ้นบอกว่า ความสันโดษสะดุดีนั้นมีค่า เป๋นทรัพย์กว่าสิ่งใดไหนๆ หมด รู้ยินดีมีอยู่ รู้เพิ่มลด ตามกำหนดของเราเท่าที่มี ไม่โลภมากอยากได้คลายตัณหา รู้จักรักษาใจมั่นสันตุฏฐี เป๋นทรัพย์ยิ่งจริงแท้เอาแต่มี ไม่ยินดีอยากได้ของใครเลย นะ ก็วันนี้อู้เอยกั๋นหลายเรื่อง ตี้จริงเรื่องของความสันโดษเนี่ยเป๋นเรื่องตี้พระพุทธเจ้าหื้อความสำคัญมากพอสมควร เพราะว่ากิ๋นอยู่อย่างต่ำ แต่มุ่งกระทำอย่างสูง กิ๋นง่ายอยู่ง่ายแต่ไม่มักง่ายเนี่ย เป๋นแบบเป๋นฐานของพุทธศาสนา เพราะว่าเปิ้นต้องก๋านหื้อเฮานั้นเป๋นคนตี้สันโดษ พระพุทธเจ้าต้องก๋านหื้อเป๋นคนตี้สันโดษ ในสมัยนึ่งบ่หื้อสอนเรื่องสันโดษ ในสมัยนึ่งนะ บ่หื้อสอนเรื่องสันโดษนะ ตี้จริงแล้วความสันโดษเนี่ย มักน้อยเนี่ย ก็มันมาจากความต้องก๋านน้อย เมื่อต้องก๋านน้อยก็สันโดษน้อยนะ ถ้าต้องก๋านนัก ความสันโดษก็บ่มีนะ เพราะฉะนั้น ท่านผู้ฟัง ความสันโดษนั้นเป๋นหัวใจ๋ของพระพุทธศาสนา เพราะว่ากิ๋นอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กิ๋นง่ายอยู่ง่ายแต่ไม่มักง่ายเนี่ย เป๋นสิ่งตี้มีคุณค่าและมีความสำคัญนะ เอาละท่านผู้ฟัง แหมสักเรื่องนึ่ง แล้วก็จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมคิดร่วมทำกั๋นนะ ในเรื่องพระจิตหัตถเถระ พระใจ๋รวนเร นี่เนาะ เรื่องนี้จบแล้วก็เปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น มีเรื่องเล่าว่า ชายหนุ่มคนนึ่งเป๋นคนเมืองสาวัตถี มีอาชีพทำนา ท่านผู้ฟัง วันนึ่ง โคหายไปจึงออกเที่ยวตามโค ไปเถิงวัด วัดนึ่ง แล้วก็เข้าไปขอข้าวพระกิ๋น อิ่มแล้วก็กึ๊ดในใจ๋ว่า พระบ่ต้องทำไร่ทำนา บ่ต้องเหน็ดต้องเหนื่อย ก็มีอาหารดีๆ มากิ๋น เออ ถ้าอย่างอั้นเนี่ย เฮามาบวชตี้ก้า เนาะ ก็เลยละเคหสถานบ้านจองมาบวช บวชๆ สึกๆ ท่านผู้ฟัง ได้ตึงหกครั้ง บวชๆ สึกๆ เนี่ยหกครั้ง พอเถิงครั้งตี้เจ็ดเบื่อหน่ายเหลือเกิน ก็คือเดินเข้าไปในห้อง เห็นภรรยาหลับบ่มีสติ ผ้าถุงหลุดลุ่ย น้ำลายไหลยืด ขบเขี้ยวขบกาง โอ้ อิดหนาละอาใจ๋เต็มทน จึงคิดบวชแถม เดินไปวัดพร้อมบ่นพึมพำไปว่า อนิจจังทุกขัง นะ ด้วยอำนาจความเบื่อหน่าย เลยได้สำเร็จเป๋นพระโสดาปัตติผล ทีนี้ ครั้นแล้วบวชเป๋นพระภิกษุครั้งตี้เจ็ด ก็ได้ทรงพระอภิธรรมเจ็ดคัมภีร์ ได้ทรงสอนธรรมแก่ภิกษุเป๋นจ๋ำนวนมาก แล้วก็เจริญวิปัสสนากรรมฐานจ๋นบรรลุพระอรหันตผล ฝ่ายภิกษุตังหลายผู้เป๋นสหาย เห็นบวชคราวนี้อยู่ได้เมิน จึงอู้ทำนองเยาะเย้ยว่า เกือบได้เวลาสึกแหมแล้วเนาะ นี่เนาะ ท่านก็ตอบว่า บัดนี้ผมตัดความเกี่ยวข้องได้แล้ว กลับถูกกล่าวหา พูดอวดอ้างมรรคผล พยากรณ์ว่าตนเป๋นพระอรหันต์ ความทราบไปเถิงพระบรมศาสดา พระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย เมื่อก่อนบุตรของเฮาจิตใจ๋บ่แน่วแน่ จึงได้บวชๆ สึกๆ บัดนี้เธอละบุญและบาปได้แล้ว ได้ตรัสพระคาถาเหล่านี้ ความว่า ปัญญาย่อมบ่สมบูรณ์แก่ภิกษุผู้มีจิตใจ๋บ่มั่นคง บ่ฮู้แจ้งพระสัทธรรม มีศรัทธาง่อนแง่นคลอนแคลน ภัยย่อมบ่มีแก่บุคคลผู้มีจิตปราศจากราคะ ความกำหนัดยินดี มีจิตอันโทสะบ่กระทบแล้ว ละบุญละบาปได้แล้ว ตื่นอยู่ทุกเมื่อ ต่อมาวันนึ่ง ภิกษุตังหลายก็สนทนากั๋นว่า โอ้ ขึ้นจื้อว่ากิเลสนี้ร้ายกาจจริงๆ ทำความยุ่งยากมากมาย ดูเต๊อะ ต้องบวชๆ สึกๆ เถิงหกเจ็ดครั้ง ก็บ่ใจ้อะหยัง เพราะกิเลสนี้เอง ทำหื้อเป๋นอย่างอี้ไปต่างๆ นานา แม้พระบรมศาสดาก็ได้ทรงรับรองความตี้ภิกษุตังหลายพูด แล้วก็ตรัสว่า จริงดังพวกเธอพูด ถ้ากิเลสนี้มีตั๋วต๋น บุคคลจะเอาไปขังไว้ตี้ไหนตี้ไหนก็ได้ จักรวาลก็แคบไป พรหมโลกก็แคบไป ก็เหมือนอย่างตี้ว่าเนี่ย ถ้าเธอได้ทุกอย่างดังที่คิด สิ้นชีวิตจะเอาของกองไว้ไหน จะได้บ้างเสียบ้างช่างปะไร กรรมของใครของมันเท่านั้นเอง นะ คือถ้าเฮาปรารถนาแค่ได้อะหยังแล้วได้หมดเนี่ย มันก็บ่มีตี้เก็บอะ อย่างตี้เปิ้นว่าเนี่ย เอาไปเก็บไว้ในจักรวาลก็แคบไป เก็บไว้พรหมโลกก็ต่ำไปเนี่ย บุรุษอาชาไนยผู้สมบูรณ์ด้วยปัญญาถูกกิเลสเข้าครอบงำ ก็ยังเป๋นแย่ ถ้าบุคคลธรรมดาแล้วบ่ต้องอู้เถิง แล้วก็ทรงนำเรื่องอดีตมาเล่า นะ นำเรื่องอดีตมาเล่า ก็คือเรื่องกุฏฐาลชาดก คือในอดีตกาลเนี่ย เมื่อพระเจ้าพรหมทัตเสวยราชสมบัติในพระนครพาราณสี ครั้งนั้นพระโพธิสัตว์เป๋นกุลธารบัณฑิต บัณฑิตจอมเฮี้ยนนะ เมื่อเจริญวัยแล้วก็ออกบวชเป๋นฤๅษีอยู่ในป่าหิมวันต์ประเทศ อาศัยความเสียดายห่วงใยในข้าวฟางและก็ลูกเดือย ประมาณครึ่งทนาน ก็จับสอบ จับเสียมด้ามนึ่ง ตัดความโลภบ่ได้ จึงบวชๆ สึกๆ ทำนองนี้เถิงหกเจ็ดครั้ง นะ ก็เพราะว่าเสียดายลูกเดือย เสียดายข้าวฟางตี้ปลูกไว้ ตี้อันเก็บไว้ มันก็ เอ๊ะ มันจะเป๋นอย่างใดฮะ มาบวชๆ อย่างนี้ก็สึกไปปลูกใหม่ ปลูกเสร็จแล้วก็มาบวช บวชแล้วก็สึกไปอย่างเงี้ยเจ็ดครั้ง ครั้งตี้เจ็ดตัดสินใจ๋เด็ดขาด นะ ตัดใจ๋เหวี่ยงจอบแล้วก็พืชเหล่านั้นเนี่ยลงไปในแม่น้ำ ครั้นแล้วก็โล่งใจ๋ ก็เปล่งอุทานว่า ชิตังเม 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 นะ เราชนะแล้ว เราชนะแล้ว สามครั้ง ขณะนั้น พระเจ้าปาราณสีได้เสด็จโดยพยุทธโยธาออกไปปราบปรามโจรชายแดน จ๋นสงบราบคาบ มีชัยชนะกลับมาแล้ว ก็ได้ทรงสดับเสียงนั้น ก็สะดุดพระทัย เอ๊ะ ใผนะ มากล่าววาจ๋าว่า กล่าววาจ๋าระคายโสต จึงรับสั่งหื้อหาตั๋วมา อู้จ๋ากั๋นโดยปัดประก๋านต่างๆ แล้วก็พระโพธิสัตว์ก็ได้กราบทูลว่า พระองค์ชนะแต่โจรภายนอก ส่วนโจรภายในคือกิเลสของพระองค์เนี่ยหาได้ชนะไม่ ยังบ่เป๋นชัยชนะตี้แท้ ส่วนข้าพระองค์เนี่ยได้ข่มขี่โจรก็คือความโลภภายในจิตใจ๋ของข้าพระองค์ได้ ได้จื้อว่าชนะกิเลส ก๋านชนะของข้าพระองค์เนี่ยเป๋นก๋านชนะตี้ดีแท้ เพราะบ่กลับไปแพ้อีก เมื่อจะแสดงพระธรรมเทศนาแก่พระมหากษัตริย์ พระผู้เป๋นใหญ่ในกรุงปาราณสีก็จึงได้กล่าวคาถานี้ว่า ชนะแล้วกลับแพ้ได้ เป๋นก๋านชนะตี้ไม่ดี ชนะสิ่งตี้ชนะแล้วไม่กลับไปแพ้ได้แล้ว ไม่กลับไปแพ้ได้นั่นแหละ เป๋นก๋านชนะตี้ดี นะ ก็เลยมีธรรมะนะ เป๋นบทความว่า เมื่อตัณหาสิ้นไปก็ได้สุข ชนะทุกข์ทั้งหมดกำหนดรู้ ตัณหาร้ายไร้ฤทธิ์ปิดประตู ไม่มีอยู่ในจิตสะกิดกวันนะ อันนี้ก็เป๋นนั้นเรื่องราวตี้มาเล่าหื้อต้านผู้ฟังตังหลายได้ฟังกั๋น วันนี้ได้หลายเรื่องหลายราวกั๋นเลยทีเดียวต้านผู้ฟัง เอาตั้งแต่เรื่องของนายพระนันทกุมารนะ เสร็จแล้วก็มาพระเทวทัต เสร็จแล้วก็มานางสามาวดีนะ พระจุลปันธกะนะ มาจ๋นเถิงกระทั่งท้าวสักกะเทวราช มาจ๋นเถิงทั่งพระนิคมวาสิวติสสะ มาจ๋นเถิงกระทั่งพระจิตตหัตถเถระ ก็คือพระใจ๋รวนเร ก็บวชเจ็ดครั้งนะ สึกเจ็ดครั้ง เนี่ย มาใจ๋รวนเรอย่างใดเนาะ นะ เอาละต้านผู้ฟัง วันนี้เฮาได้ฟังเรื่องราวต่างๆ เถิงหลายเรื่องเลยทีเดียว ต๋อนนี้ก็ได้เวลาเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ท่านตี้อาจจะโทรเข้ามาก็เรียนเชิญเจริญพรเน่อ โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ 064 125 4122 064 125 4122 เวลาเหลือประมาณสัก 40 นาที เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ ก็อาตมาภาพ พระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 4 เกิ่งจ๋นเถิง 7 โมงเกิ่ง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้าอาจ๋ารย์ สาธุ อันคุณโยมแนะนำตั๋วน้อย อันแม่คำน้อย บ้านตำบลเจซ้อน อำเภอเมืองปาน ลำปางเจ้า โอ้ สาธุ เจริญพร เป๋นใดพ่องโยมแม่ ฝนตกก่อ แจ้ซ้อนเมืองปาน ตก บางก่อนนี่ตกหนักกะ 4-5 วันก่อน แล้วก็วานี้ตกแค่น้อย ตกบ่หนักเจ้า โอ้ สาธุ วันนี้ฟังเรื่องราวในพระไตรปิฎกนะ เป๋น เปิ้นฮ้องว่า เป๋นอันชาดก เอามาเล่าหื้อฟัง เป๋นใดพ่อง เจ้า ก็ดี ก็ฮู้หลายเรื่องหลายราวเนาะ จ๋ำได้พ่องเนาะ ก็ได้ฟังมาเมินแล้วเจ้า รายการ หายติดแล้วเนาะ หายไปเมิน ได้ฟังเนาะ ก็บ่ค่อยสบาย เส้นเลือดในสมองตีบ เปิ้นก็ฮักษากั๋นอยู่ เดี๋ยววัน เปิ้นนัดกั๋นวันตี้ 16 เนี่ย ไปโฮงยา นะ ตี้เจียงใหม่ปู้นนะ ไปโฮงยาตี้เจียงใหม่ ก็ไปดูไปหยัง จะฮักษากั๋นอย่างใดอย่างเงี้ย อย่างใดเอียกะ นะ แต่ก็ปอ แต่ปอดีแหละ ปอดีแล้วเนาะ สบาย แต่ช่วงนี้เอายามากิ๋นก่อน ยามากิ๋น 2-3 เม็ดนะ ต่อมื้อนี่นะ ก็ปอไปได้อยู่ เส้นเลือดตีบอี้ เส้นเลือดตีบในสมอง อ๋อ เจ้า สาธุ แต่นี่เหมือนกั๋นนะ แม่ได้ฟัง แม่นึกว่าแม่ได้ฟัง แต่แม่ก็บ่สบาย ก็ไปผ่านิ้วเจ้า โอ้ จับกั๋นพอดี ผ่านิ้วละ ลูกเขาไปอยู่บ้านน่ะ มันบ่ได้ยินสถานีมาเจ้านี่นะ แม่ก็ได้ยิน แม่ก็กระวนกระวาย โอ้ บ่ได้ฟังแล้ว อีกนะ พระอาจารย์ คือจนกูเพิ่งทำได้ฟังแล้ว ก็ โอ้ พอดีอ่อน คันพระอาจารย์บ่ได้ออกก็พอดีละเนาะ พอดีกั๋นเนาะ ได้ยินเลยกะ โอ้ สาธุ อนุโมทนาบุญเนาะแม่เนาะ เข้าใจ๋ดีเนาะเจ้า แต่จ๋ำได้สอง จ๋ำได้สองเจ้า สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า เจริญพร นั้นต้องบอกท่านผู้ฟังทั้งหลายไว้ว่า ต๋อนนี้มันความจ๋ำบ่ค่อยดี ท่านผู้ฟัง จ๋ำได้พ่อง บ่ได้พ่อง ได้หลาย กำอู้กำเอยก็บ่ลึกบ่ซึ้งอย่างนักนะ เพราะว่าเป๋นเหตุเป๋นปัจจัยอย่างนี้ เรียนเชิญเจริญพรเนาะ ตี้เบอร์ 0641254122 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ กราบไหว้สาพระอาจารย์ครับ อันโยมป้อแนะนำตั๋วน้อย ฮะ โยมป้อแนะนำตั๋วน้อย มาจากลำพูนครับ โอ้ สาธุ อันเป๋นจะใดพ่อง วันนี้ได้ฟังนิทานหลายเรื่อง ครับ ผมขออนุญาตจะอู้เรื่องนี้หน่อยเนาะ เจริญพร นี่มนุษย์เฮามาฟังธรรมะนี่มันก็มีความตุ๊กข์เด้นะพระอาจารย์เนาะ เนาะ ถ้าเฮาฟังธรรมะ ศึกษาธรรมะนี่มันจะได้ฮู้ มันคล้ายๆ เหมือนแก้กรรมได้เหมือนกั๋นนะพระอาจารย์เนาะ ใช่ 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 เออ แก้กรรมได้เหมือนกั๋น มันจะบ่ตุ๊กข์ใจ๋พระอาจารย์ครับ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ เออ แต่ก่อนนี่ผมตุ๊กข์ใจ๋ บ่ จิตใจ๋มันกระวนกระวาย มันอยู่ไหน มันบ่ตั้งมั่น จิตมันบ่มั่นพระอาจารย์ พอได้ฟังธรรมแล้วก็ดีขึ้น ฟังธรรมะแล้วก็นั่งปฏิบัติธรรม อันด้วยจิตถูกเข้าไป มันเฮา มันจิตใจ๋มันเย็น มันมีความสุขพระอาจารย์ โอ้ ดี ดี เออ มันบ่ตุ๊กข์เลยพระอาจารย์นะ เฮาศึกษาไป ฟังไป นั่งปฏิบัติธรรมไปอะ ดูจิตตั๋วเก่าไป มันจะฮู้จิตตั๋วเก่านะพระอาจารย์เนาะ แม่น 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 เออ มันจะฮู้จิตตั๋วเก่า ผมว่า โอ้ คนเฮา มนุษย์เฮานี่ บอกว่าผู้ดีมีจน ยากไร้อย่างใดก็จ้าง มันเกิดมา มันมีกรรมเหมือนกั๋นพระอาจารย์เนาะ แม่น ใช่ปะ แม่นละ แม่นละ บัดเดี๋ยวนี้ผมก็เลยบ่ถือใผอะ พระอาจารย์ บ่ยึดมั่นถือมั่นนั่นน่ะ โอ้ เยี่ยมมาก เอาฮู้จิต ฮู้จิตตั๋วเฮา แล้วก็ฮู้จิตคนอื่นน่ะ พระอาจารย์ ใจ๋เขา ฮู้เขาฮู้เราอะ พระอาจารย์เนาะ อย่างนั้นนะ ฮู้เขาฮู้เรา ไม่ใช่ไปเป็นครึ่ง ฮู้เขาฮู้เรา เออ มันคิดว่ามัน โอ้ คนเฮามัน คล้ายๆ บ่ได้ศึกษา บ่ได้ฟังธรรมะ เฮาจะไปถือเขาก็เหมือนกับเฮา ตี้เฮาบ่ได้ผ่านอันนี้มา เฮาก็เหมือนเขาอะนะ แม่น แม่น แต่ว่าเฮาผ่านมาแล้ว เฮาก็ปล่อยไป ใจ๋คนเฮามันก็มีโลภโกรธหลง มีกิเลสทั้งนั้น มีความอยาก มีติดอยู่ในกาม พระอาจารย์เนาะ มันเป๋นอย่างนั้น มันเกิดมามีกรรมทุกคน ผมก็เลยคิดจะเอา นั่งไปนั่งไปนะ เฮาจะฮู้ว่า โอ้ มันต้องนั่งร้องไห้หลายๆ เตื้อก่อนนะ พระอาจารย์นะ ผมนี่นั่งร้องไห้ไปจักกี่เตื้อนะ พระอาจารย์นะ มันเกิดปีติก่อน พระอาจารย์เนาะ แม่น แม่น เกิดปีติแล้วก็เกิดความเข้าใจ๋ในธรรม เออ นั่นแหละ โอ้ มันจะสั่นนะ จิตใจ๋มันจะว่า โอ้ พระธรรมคำสอนของพระพุทธองค์นั้นเป๋นอย่างอี้ดูเนี่ย เฮาก็จะร้องไห้ไป คิดไป คิดเก่าคิดหลังตี้เฮาทำบ่ดีอะ เฮาก็จะได้เลิกละ พระอาจารย์นะ แล้วผมก็จะบ่ถือใผ พระอาจารย์ โกรธโลภโกรธหลงนี่ยังมีอยู่นะ พระอาจารย์นะ ยังมีอยู่ แต่ว่ามันจับได้ มันบุญกุศลตี้เฮาทำมา มันจะเป๋นอัตโนมัติ อู้ง่ายๆ มันเป๋นอัตโนมัติในตั๋ว พระอาจารย์เนาะ โอ้ ยอดเยี่ยม เออ มันจะมีสติแล้วลุก เฮาคิดอย่าง มันจะมี มันจะลุกรู้เลย มันจะดับคนเดียวมัน พระอาจารย์นะ เออ มันจะเป๋นอัตโนมัติในตั๋วมันเอง โอ้ ถ้าฝึกได้อย่างอี้นี่ก็ ถ้าฝึกได้อย่างอี้นี่เยี่ยม เยี่ยมยอดมาก เออ เพราะว่าผมปฏิบัติมา ผม ตอนนั้นผมฝึก ผมมันเป๋นคนตี้มันกลัวไอ้เรื่องทำบ่ดีนี่ ผมก็คนนึ่งนะ พระอาจารย์ ไม่ใช่ว่าตั๋วเนาะ พูดตรงๆ เนาะ แต่ก่อนแต่หลังเมื่อยามหนุ่มอะ แต่ผมไปเจออันนี้ครับ ผมไปเจอเหตุการณ์อะหยัง เอาชีวิตจริงจะบ่รอด ก็เข้าไปเจอหนังสือธรรมะ ปฏิบัติธรรม หนังสือกรรมฐาน สมาธิ ฝึกจิตนี่นะ เรื่องฝึกจิตอะ อันผมเอามาอ่าน อ่านแล้วผมปฏิบัติ คืนนั้นผมนั่งได้คนฮุ่งเลย โอ้ 8 โมงนี่ผมนั่งได้เถิง 6 โมงเมื่อเจ๊าเลย ไม่ เป็นแป๊บเดียวพระอาจารย์ อ่านวันค่ำแล้วมานั่ง แล้ว 8 โมงเมื่อแลงนั่งเถิงเมื่อเจ๊าอะ เดี๋ยว โอ้ย แจ้งมาเหีย มันยังแป๊บเดียวแหละ มันก็แป๊บเดียวเลย เออ มันว่าเป็นอย่างนี้ลูก ก็หาผมเลย ว่าง่ายมันก็ติดเลย พระอาจารย์ มันติดนิสัยเลยนะ โอ้ เยี่ยมยอด มันเป๋นลืม เรื่องตี้บ่ดีเนี่ย จิตมันจะบ่ใค่ทำเนี่ย บ่าเดี่ยวนี้พูดตรงๆ อะ ผมบ่ใค่ ผมบ่ฆ่าสัตว์ตัดชีวิต แม้แต่สัตว์เล็กสัตว์น้อยก็จ้าง พระอาจารย์ ผมจะบ่ทำเด็ดขาด บ่ได้กิ๋น ผมก็บ่กิ๋นเลยนะ โอ้ เยี่ยม เยี่ยม เมื่อแต่ก่อนผมก็ชั่วนี่ บ่เป๋นสองรองใผ เข้าใจ๋ละ ว่าธรรมะ ธรรมะมันเปลี่ยนคน มันมา ต๋อนมันบ่ฮู้ว่าจะครูบาอาจ๋ารย์ว่าตั๋ววิชานี่ตั๋วจะปานนะพระอาจ๋ารย์ นะ ใช่ เนาะ ใช่ ถ้าบ่ได้ศึกษาธรรมะนี่นะ โอ้ อันตรายกับชีวิตนะ มนุษย์เนาะ พอได้ศึกษาแล้วก็เปลี่ยนไปละไป แล้วก็ผมบ่าเดี่ยวนี้ผมบ่ถือใผเลยพระอาจ๋ารย์นะ แต่กิเลสนี่ยังมีอยู่ แต่มันมีแบบมัน มีแบบอย่างแต่ก่อน ปฏิบัติกับบ่ปฏิบัตินี่มันต่างกั๋น เอ้า คนละเรื่องกั๋นเลย ใช่ อาจ๋ารย์เนาะ ใช่ ใช่ ฟังแล้วบ่ ถ้าบ่ทำอะ บ่ฝึกจิต บ่ดูจิตตั๋วเก่า อันนี้ก็บ่ได้ บ่ไปบ่รอด บ่ได้เรื่องนะ มันก็บ่มีหยัง ฟังแล้วก็เข้าใจ๋ แล้วพอบ่าพอดีเฮาก็ปฏิบัติไป เราไป มันจิตมันจะฮู้ มันจะสอน มันก็เอาเนี่ย อย่างตังโลกอะ มันเงียบไป มันก็สอนไป พระอาจ๋ารย์เนาะ แม่น แม่น มันจะสอนตั๋วเก่าเนี่ย พระอาจ๋ารย์ ไป บ่ต้องสอนไป ครูบาอาจ๋ารย์ พระพุทธองค์ มันเนี่ยไปรอด ครูบาอาจ๋ารย์กับ เปิ้นก็จะสอนเบื้องต้นเนี่ย ต๋ามนั้น เฮาก็ปฏิบัติเอา พระอาจ๋ารย์ ใจ้ก่อ ใช่ ตี้นี่ก็พระอาจ๋ารย์เนาะ มันมีอยู่เยอะ เดี๋ยวคนอื่นจะได้อู้กั๋นเนาะ สาธุ สาธุ อนุโมทนาบุญเน้อ ครับผม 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 สาธุ สาธุครับผม ครับผม ได้ฟังเรื่องราวดีๆ นะ ตี้โยมเปิ้นได้ศึกษาและปฏิบัติธรรมนะ ก็น่าอนุโมทนาบุญตี้เปิ้นทำได้นะ เปิ้นศึกษา เปิ้นปฏิบัติไปหยังไปเนาะ พอดีมีสายเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร ไหว้สาครับ เอ้า สาธุ เจริญพร จ๋ำกั๋นได้อยู่ก่อฮะ อาจ๋ารย์ โยมเบี้ยวเนาะ ครับ สาธุ ครับ ไปเน้อ อ๋อ เจริญพร ครับ แล้วตกลงเฮ็ดได้จัดแล้วเนาะ นี่เนาะ ท่านเนาะ วันตี้ 30 เนาะ ครับ ก็รอดูวันตี้ 20 แหมกำก่อน แต่ว่าตะวานี้ผู้ว่าราชการจังหวัดลำปางเนี่ยเปิ้นประกาศบอกว่า ใผมาลำปางเนี่ยได้กักตั๋ว 14 วันเด้อ อย่า ประกาศตะวาเนี่ยนะ ประกาศตะวาเนี่ยนะ แต่ว่าเดี๋ยวลองดูกำวันตี้ 20 นี่จะฮู้ผลละ แต่ว่าเขาอู้กับพระครูอยู่ พระครูว่า โอ้ เลือกเอา จะเอา 14 วันหรือจะเอา อยาก 14 วัน ยุ่งกับโรคโควิดเนาะ ยุ่งกับโรคโควิด แล้วก็ละอ่อนเขาก็ฟังเนาะ แนวที่จะแล้วก็ไปพูดเนาะ พูดถึงเนาะ ใช่ แต่ว่าที่แม่อุ๊ยเปิ้นก็สอนนะ แต่ละอ่อนเขาไม่ฟัง สมัยเดียวนี่ กับสมัยก่อนนี่เด็กละอ่อนกับเดียวนี่มัน เรื่องกันแท้อาจ๋ารย์แท้เนาะ ต๋ามสภาพ ต๋ามสถานการณ์เนาะ นะครับ ค่อยสอนกั๋นไปเนี่ยครับผม แต่บางทีก็สอนแล้วแม่บ่ต้องมาสอนนะ อย่างเงี้ย นี่นะ เนี่ย แหม เอาใหญ่ละ เดี๋ยวเอาอย่างนี้ อย่างนี้ ปวดหัว อย่างนี้ พ่อแม่ก็ปล่อยเลยอะ บางคนเนี่ย แม่น ปล่อยเลย ก็บาง ก็ติดยา ห้องน้ำ ห้องแบบ จะออกเป็นข่าวเป็นคราวขึ้นมาอย่างเนาะ มันก็ต้องกลับมาดูตี้ครอบครัวเนาะ นะ มาดูตี้ครอบครัว ครอบครัวต้องมา ผมมาจุม พ่อแม่เขานี่เลี้ยงต๋ามใจ๋ก็ท่านอย่างเนาะ นี่เนาะ ใช่ ใช่ อย่างผมนี่พ่อแม่เปิ้นได้ต๋ามใจ๋นะ ให้ได้ของเล่น เปิ้นจะซื้อหื้อนะ อันนี้นะ สมัยผมน้อยๆ นะ เปิ้นบอก เฮ้ย 30 ปี๋แล้ว บ่เคยไปสถานบันเทิงอะหยังเลย 31 ปี๋แล้ว ไปสักเตื้อ เหล้ายาก็บ่กิ๋นนะ สอนป้ออีกต่างหาก สอนป้อตี้เปิ้นกิ๋นเหล้ากิ๋นยาแต่ก่อนเนาะ ป้อ อันว่าอันป้อ อันว่าอันป้อ ป้อหยังก็ ป้อเปิ้นเหล้ากิ๋นยา ก็สอนเปิ้นว่า เออ กูเปิ้นบ่หื้อกิ๋นเหล้ากิ๋นยาเน่อ สมัยแต่ก่อนมันเป๋นละอ่อนนะเนาะ อันนี้อย่างนึ่งเนี่ย วันตี้ 30 นี่มันเป๋นวันครบรอบการจากไปของป้อผมเลยเนี่ย ไป แต่ก็เป๋นหยังเนาะ ขอหื้อก๋ำลังใจ๋ต้านเลยในฐานะเจ้าของสถานที่เนาะ ขอหื้อต้านมีอยู่เย็นเป๋นสุขนะครับ มีสุขภาพแข็งแรงนะครับผม สาธุ เปิ้นฮ้องว่าหยัง มีความจ๋ำตี้พัฒนาการขึ้นมาก เป๋นห่วงต้านเหมือนกั๋นนะ โอ้ ก็เริ่มดีขึ้นละ เริ่มดีขึ้นละ มากำน้อยกำน้อย แล้วก็เรียน เบอร์โทรก็หายอ่ะเนาะ ก็แล้วเนาะ เบอร์เก่าจ๋ำได้ครับ เบอร์เก่าอ่ะ เบอร์ใหม่นี่ก็จ๋ำ เออ ต๋อนนี้ได้เบอร์ใหม่แล้ว ใจ๊เบอร์นี้เน่อ ครับ วันนั้นพยายามบอกเบอร์ใหม่ๆ เน่อ ได้ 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 เอาละ ฟังโดยว่าจากท่านทุกคนเลยแล้ว สาธุ ตั้งใจ ท่านสาธุในฐานะเจ้าของสถานที่เนาะ บ่ได้ไป แต่ว่าเฮากึ๊ดว่าจะไปนี่ก็เป๋นบุญเป๋นกุศลนะ น่า แม่นละ แม่นละ เดี๋ยวเฮาเอาอันนี้ก่ะ ดำหัวกั๋นตางสถานีนี่ก่ะ ตางงานวิทยุนี่ก่ะ ครับ ลูกค้าก็มาเรื่อยๆ ครับ ต๋อนนี้ติดการนะครับ แต่ผมก็ใส่อย่างละ ป้องกั๋นละ จะได้ก็หื้อก๋ำลังใจ๋ต้านนะครับเน่อ สาธุ สาธุ เจริญพร สาธุ นะ ท่านตี้อยากจะโทรเข้ามาเรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เน่อ เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหนกั๋น นะ ปอดีเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ อาจ๋ารย์ เจริญพรโยมแม่ อันแนะนำตั๋วน้อย พระเจ้า ข้าอาจ๋ารย์ใหญ่อยู่นี่ อำเภอลิ้นกันบวกเจ้า โอ้ สาธุ แม่หลงบ่ จ๋ำได้ อ๋อ จ๋ำได้ จ๋ำได้ แม่หลงบ้านบวกเนาะ เลิกไปทำหัวอีก ก็วันตี้ 20 วันตี้ 20 นี่จะฮู้ผลกั๋นเนาะ นี่ถ้าฮู้อู้วันนั้นมาได้ ก็กึ๊ดว่าน่าจะใก้อะ ใก้จะยกเลิกอะ แต่ว่าวันตี้ 20 นี่มาประเมินกั๋นแหมกำนึ่ง มัน บ่ไล่แรงใจ๋ ถ้าลำปางมีบ่ อัน 57 คนก่อนเดี๋ยวนี้ อันได้ข่าวว่า แม่น แม่น เปิ้นประกาศนะ ประกาศอันปิดลำปาง แต่ว่าเนี่ย ใผมาต้องกักตั๋วยังได้อีกนะ แต่ว่าเนี่ย แต่ว่าเดี๋ยวลองดูสถานการณ์แหมกำนึ่งว่า วันตี้ 20 นี่จะเป๋นอย่างใดอีกเนาะ เดี๋ยวได้ติดใหม่ม่วนมีแหมแล้วเนาะ ก็รอหลังจากนี้ไปก่ะ จะจำหัวไว้ แม่น แม่น เดี๋ยวรอหลังจากนี้ไป ถ้าสมมุติว่ามันเลื่อนเนี่ย ก็รอหลังจากนี้ไปแหมสักหน้อยนึ่งนะ น่าจะกึ๊ดว่าจะคลี่คลายลงเนาะ นะ สาธุ อนุโมทนาบุญนะแม่เน่อ เจ้า สาธุ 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 เจริญพร โยมแม่หลงนะ จากบ้านบวกเมืองลี้ ละปูน เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหนกั๋น เจริญพร ครับ ไหว้สาพระอาจ๋ารย์ สาธุ โยมป้อ เจริญพร อันโยมป้อแนะนำตั๋วน้อย ป้อบุญตันเน่อ อยู่บ้านเจดีย์สามยอด อำเภอป่าซาง จังหวัดลำพูนเน่อ โอ้ สาธุ โยมป้อ อันวันนี้มีหยังจะเพิ่มเติมพ่อง มีหยังเพิ่มเติม ก็เฮาว่าจะกะเกียมก็ไว้จัดดีว่าจะไป อันนั้น เออ อันคงจะ น่าจะเลื่อนนะ ดูแล้วนะเนาะ 57 51 คนก่อนนะ 52 คนก่อนนะ เดี๋ยวนี้นะ ลำปางนะ ครับ ก็น่าจะเลื่อน มันก็บ่เป๋นหยัง โอกาสหน้าเฮายังมีอยู่ แม่น ป้อแม่น กันทุกผู้ทุกคนแล้วมันก็ดีอะ ก็ปลอดภัยไว้ก่อน แม่น เอาปลอดภัยไว้ก่อน จะมันเสี่ยงมันนะเนาะ แม่น แม่น โอกาสหน้าเฮายังมี ตราบใดตี้เฮายังมีลมอยู่ตวยกั๋น โอ้ สาธุ เกยไปเหมือนกั๋น วัดต้านก็ไปหลายเตื้อละ โอ้ สาธุ โยมป้อ เดี๋ยวรอมากะ มาอันรอบเนี้ย ได้กุฏิสามเณรใหม่แล้วลูกเนาะ ครับ มาดูมาผ่อมากอยกั๋นเนาะ ครับ สาธุ ครับ ไปสาธุท่านเน้อ อนุโมทนาบุญนะโยม ก๋ำลังใจ๋หื้อท่าน ก๋ำลังใจ๋ สาธุ สาธุนะ โยมป้อบุญตัน เวีย เจดีย์สามยอด ละปูน ก่อนเน้อท่านผู้ฟังตี้อันฟังอยู่ตางบ้านโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น ต๋อนนี้มีเบอร์ใหม่เน้อ เบอร์ 0641254122 โทรมาเบอร์นี้นะ เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวว่าจะใดพ่องนะ เจริญพร ค่ะเจ้า พระอาจ๋ารย์ สาธุ อันโยมแม่มันมาจาก แม่แสงเดือนเจ้า แม่แสงเดือน อันอยู่หมู่บ้านสันตึง อยู่อำเภอจอมตองเจ้า โอ้ สาธุ จอมตองเจียงใหม่เนาะ แม่เจ้า แม่ก็ลองโทรไป โอ้ คนแรกอะเนาะ สาธุ เจ้า มันเป๋นจะใดพ่องโยมแม่ฟังวันนี้แล้ว หลับๆ ตื่นๆ เนาะ มันจ๋ำบ่ค่อยได้ เดี๋ยวอันรอบหน้าฟังใหม่เนาะ เจ้า อันฟังรอบนี้ก็ฟังหลับๆ ตื่นๆ เนาะ นะ เนาะ เดี๋ยวอันลองฟังเรื่อยๆ ไปเรื่อยๆ เนาะ เดี๋ยวจะได้อันมรรคผล แต่ก็ฟังอยู่ตลอดเลยเจ้า โอ้ สาธุ จะไปละลืมกั๋นเน้อ เจ้า สาธุ โยมแม่ สาธุ อนุโมทนา เจ้า ไหว้สาเจ้า สาธุนะ โยมแม่จากจอมตองนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เรียนเชิญเจริญพรนะท่านผู้ฟังเน้อ ตี้เบอร์ 0641254122 เดี๋ยวบอกท่านผู้ฟังก่อนว่า ความจ๋ำบ่ค่อยดีนะเดี๋ยวนี้ อันเนื่องจากเลือดไปเลี้ยงสมองบ่ตัน มันก็เลยกึ๊ดกำอย่างต่างๆ บ่ค่อยได้นะ มันจ๋ำได้พ่องอะหยังพ่องนี่ ตี้มันเหมือนแต่ก่อนแต่หลังเนี่ยมันได้ละ แต่ว่าเดี๋ยววันตี้ 16 เนี่ยก็จะไปฮักษา เดี๋ยวก็จะดีขึ้นมา ท่านผู้ฟัง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง อ้อ ขออภัยท่านผู้ฟัง เรียนเชิญเจริญพรเน้อ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญ กราบไหว้สาเจ้า อ๋อ ไหว้สาเจ้า สาธุ โยมแม่โทรมาจากตางใด แนะนำตั๋วน้อย แม่บัวคำ จ้า พระอาจ๋ารย์ โอ้ สาธุ วันนี้ฟังแล้วเป๋นอย่างใดพ่อง โอ้ ฟังแล้วเข้าใจ๋ได้ม่วนดีเนาะ โอ้ สาธุ อันจะไปลืมติดต๋ามฮับฟังกั๋นเน้อแม่เน้อ เจ้า อีแม่ก็เป๋นคนบ่สบายนะ แม่เป๋นโรคหัวใจ๋ เป๋นหลายอย่าง แน่นอน เป๋นหวัดอะ ธรรมะเนี่ยไป เพื่อนฟังธรรมะได้ค่ะ ธรรมะเนี่ยมาจ้วยเนาะ นะ เจ้า จ้วยจิตใจ๋ เอาก๋ำลังใจ๋ ทำหื้อใจ๋ดีเนาะ โอ้ เนี่ย นั่นเปิ้นฮ้องว่าเป๋นนั่น ขอบคุณยาย แต่หัวใจ๋บ้านคือครอบครัวดี แต่ว่ามันอยู่บ้านเนี่ย อยู่บ้านนะ ไปไหน ไปไหนมันก็กระเปียกเนาะ บ่ค่อยแข็งแรงเนาะ เจ้า นั้นเอาธรรมะนี้ไปแล้วก็อนุโมทนาตวยหมู่ไป เจ้า เข้าออกโฮงยานะ โอ้ ดี ก็สุขภาพ เข้าออกโฮงยานะ เปิ้นพูดเรียนนะ จะเดิน โอ้ ฮักษาสุขภาพนะโยมแม่เน้อ เจ้า ขอฮักษาเจ้า สาธุ สาธุ ฮักษาดีๆ เน้อ ฮักษาดีๆ เน้อ สาธุ สาธุ อนุโมทนา สาธุ เจ้า ขอฮักษาเจ้า นะ เรียนเชิญเจริญพรท่านผู้ฟังโทรเข้ามาตี้เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจริญ เจ้าว่าอาจ๋ารย์ เจริญ เจ้ามันห้องอาจ๋ารย์ อ๋อ สาธุนะ อันวันนี้เป๋นใดพ่องโยมแม่ ชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ ตึงเสียงตึง ธรรมะวันนี้ โอ้ เข้าใจ๋ดีเจ้า โอ้ สาธุ อนุโมทนาบุญเน้อ สาธุ สาธุ ใจ๋พระอาจ๋ารย์นะเจ้า สาธุ อนุโมทนา สาธุ สาธุ นะ เรียนเชิญเจริญพรเน่อ บางคนก็โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋ บางคนก็โทรเข้ามา บ่ฮู้ว่าจะโทรเข้ามาอย่างใด ลองเช็คเสียงดู ว่าชัดบ่ชัดอย่างใด เป๋นอย่างใดเนาะ พอดีมีสายเข้ามา ก่อนเปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบนมัสการเจ้าท่าน ท่านโยมแม่แนะนำตั๋วน้อย แม่จันทร์ ตางิ้ว ยังบ่เศร้าเจ้า โอ้ สาธุ อนุโมทนาบุญ เจ้า นะ โอ้ ต๋ามตังเฟซอยู่ อ๋อ สาธุ นะ ตังเฟซของแม่จะเป๋นแม่อุ๊ยน้องเฮ็ดตุ้ย อ๋อ นะ อยู่ในเฟซนั้นเนาะ ก็มีหลาน มีหลานตี้น่าฮักอยู่ อ๋อ ดูอยู่กับหลานเนาะ เจ้า แต่หลานก็อยู่คนตี้นี่ บ้านนี่ก็อยู่สองเฒ่า อ๋อ หลานมาแอ่วมาแหวงหาเนาะ เจ้า เจ้า ดีละ ดีละ ยัน วันใด วันใดได้หันหลานก็ไปหาเองอะ ดีละ อันมีธรรมะเป๋นธรรมโอสถ เจ้า เลี้ยงใจ๋ไปเนาะ ฟังก็เข้าใจ๋อยู่เจ้า เจ้า คนเฮามันต้องเป้ากั๋นเองอะเนาะ แต่สัตว์อะเนาะ สัตว์ แม่น ถ้าบ่อู้บ่ดีมันก็ แม่น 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 เหมือนกับคน คนถ้าอู้บ่ดีก็โมโหเลยอะ แม่น เนาะ ก็ต้องเป้าต้องซุยกั๋นไปเนาะ ซุยกั๋นไปเนี่ย อู้กั๋นไป ซุยกั๋นไป ถ้าไปมีอารมณ์ใส่กั๋นแล้วก็ โอ้ เรื่องก็บ่ได้กั๋นเนาะ ก๋ายเป๋นบ่ม่วนไปเหียเนาะ เจ้า นะ เจ้า สาธุ อนุโมทนาบุญ เจ้า ก๋ำลังใจ๋ เจ้า ก๋ำลังใจ๋นะเจ้า สู้ๆ นะเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า นะ เจ้า เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจะใดพ่อง เจ้า เจ้า ไหว้สาเจ้า อาจ๋ารย์เจ้า อันโยม คุณโยมแนะนำตั๋วน้อย แม่ลิงไม่โทษนะเจ้า อ๋อ สาธุ นะ เป๋นอย่างใดพ่อง ฟังอยู่นะ ฟังอยู่นะเจ้า โอ้ ปี๋ใหม่ปี๋นี้ โรคอันนี้มาอย่างเก่าเด้ออาจ๋ารย์แน่ โควิดมาอย่างเก่านะ โควิดมาอย่างเก่า ดูเจ้า เดี๋ยวนี้งานตี้อาจ๋ารย์เขาจะจ้างก็จะได้ยกเลิกนะกะ มีความเป๋นไปได้สูง แต่ว่าจะตัดสินกั๋นวันตี้ 20 วันตี้ 20 นี่เดี๋ยวว่ากั๋นนะ ได้ไปแต่ฟังเขานี่ คือใจ๋ว่าถ้าจะบ่ได้จ๋าละ มันงานต้องจ้างเนาะ แม่น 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 โรคนี้ก็มาตวยอ่ะ แม่น แต่ตี้จริงก็เตรียมครัวเตรียมหยังไว้ เดี๋ยวดูวันตี้ 20 แหมกำนึ่ง แต่ เจ้า เอาละ สาธุ โควิดนี่บ่ใค่บ่ม่วนนะแต่อาจ๋ารย์ แม่น ปี๋แล้วก็เป๋น ปี๋แล้วก็ตี้อ่ะ ใจ้ ปี๋นี้ตี้แหละ ปี๋นี้หนักกว่าเดิม น่าเหลือปี๋แล้วนะเนาะ แต่ก็อยู่กับมัน อยู่กับมัน เจ้า เจ้า บ่สนใจ๋ตื้อแม่นี่ แต่ธรรมะดีกว่า โอ้ สาธุ ธรรมะดีเจ้า เอา เป๋นตี้เปิ้งตี้จ้างเนี่ยค่ะอาจ๋ารย์ ใจ้ เป๋นธรรมโอสถ เป๋นตี้ตั้งตี้เปิ้งเนาะ สาธุอนุโมทนาบุญ เจ้า สาธุอนุโมทนาบุญเน่อ เจ้า ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า สาธุ สาธุ อนุโมทนาบุญโยมแม่จากเมืองห้วยทกเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำแหม่นกั๋น เรียนเชิญเจริญพรเน่อ เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระมหา แม่สุเกี้ยว บ้านศิลปร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ ติดต๋ามอยู่เน่อ สาธุ บ่ละบ่ลืมกั๋น ก็เจื้อมันเบอร์ 090 น่ะเนาะเจ้า อันนี้เปลี่ยนเบอร์ใหม่เน่อ ใจ๊เบอร์นี้ เจ้า เนาะ ติดต๋ามอยู่เน่อ คลื่น 97 98.75 เนี่ย ชัดเจนดีเน่อ วัดห้วยตองสักนี่นะเจ้า โอ้ อนุโมทนาบุญแต๊ๆ เจ้า สาธุ ฟังติดต๋ามท่านพระมหาสมุทรเจ้าแล้วเน่อ โอ้ ฟังเป๋นใดพ่องวันนี้ อ๋อ วันนี้เข้าใจ๋ดี โอ้ย ได้สาระประโยชน์หลายอย่างเจ้า สาธุ วันนี้ก็ทำบุญนั่นนะ ตานขันข้าว วันสังขารล่องเนาะเจ้า แม่น แม่น วันสังขารล่อง ทยอยทาน ตานไปเรื่อยๆ เอี้ยกะเจ้า ถ้าบ่ไปอัน ต้องสวมแมสไปเนาะ เจ้า เจ้า ใส่แมส มันตึงใส่ตลอดเวลาเลยอะ มัน มันได้ย่ามอยู่แล้ว เพราะว่าอากาศควรวางแล้วก็ได้ติดอยู่นั่นน่ะ เจ้า สาธุนะเจ้าเนอะ สาธุ อนุโมทนาบุญ เจ้า สาธุ เจ้า นะ เรียนเชิญเจริญพรเนอะ อันท่านผู้ฟังตี้อยู่ตางบ้าน ต๋อนนี้เหลือเวลาประมาณ 15 นาที ได้แหมจัดหลายสายนะ เรียนเชิญเจริญพร โทรเข้ามาตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร เจ้า ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วหน้อย เจ้า เวียงป่าเป้าเจ้า โอ้ สาธุ ปี้น้องเวียงป่าเป้าเจียงฮายเนาะ เจ้า เจ้า ป่าเป้าเจ้า อันวันนี้เป๋นใดพ่อง เนาะ มีสาระดีเจ้า สาธุ ว่า วันนี้มีสาระดี จะไปปฏิบัติต๋ามอยู่เจ้า โอ้ เจ้า อนุโมทนาบุญเนอะ เจ้า เจ้า ไหว้สาเจ้า สาธุ ปี้น้องเวียงป่าเป้า สาธุเจ้า นะ วันก่อนเปิ้นก็มา นะ มาดำหัวดำเก๊ากั๋นหยังกั๋นคณะนึ่งเนาะ วันก่อนนะ นะ เซาะว่าดำหัวกั๋นหยังกั๋น ก็อันเรียนเชิญเจริญพรเนอะท่านผู้ฟัง เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการเจ้าท่าน สาธุ อันโยมแม่แนะนำตั๋วหน้อย แม่วันสะพาน หางดง เจียงใหม่เจ้า โอ้ สาธุ เจริญพร วันนี้เป๋นใดพ่องโยมแม่ ก็ดีอยู่นะเจ้า บวชหลายเตื้อ สึกหลายเตื้อเนาะ ก็กิเลสตัณหาเนาะ นะ เจ้า เออ ดี ดีโยมแม่ได้ฟัง ฟังแล้วก็จ๋ำแม่นโดย เจ้า ท่านบ่สบาย ท่านเป๋นจาใดพ่องเจ้า ก็อันต๋อนนี้เอายามากิ๋นก็ดีขึ้นเนาะ เปิ้นนัดแถมกำนึ่งวันตี้ 16 นัดแถมกำนึ่งนะ วันตี้ 16 ก็ไปฮักษาไปหยังเยียะ ต๋อนนี้ก็เอายามากิ๋น แม่อยากไปฮู้อาก๋านของท่านต๋อนเริ่มแรกตี้ท่านฮู้ว่ามันเป๋นจาใดอะ อ๋อ อันวันตี้ 7 เนี่ย วันตี้ 7 เดือนแล้วปู้นนะ นะ เดือนมีนา เจ้า 7 มีนาเนี่ย ก็นั่นละอ่อน มช. วันตี้ 6 ตี้ 7 เนี่ย ละอ่อน มช. เปิ้นมาเยียะฝายตี้วัดเนี่ย เยียะฝายอยู่ อาตมาก็วันตี้ 6 เนี่ยเยียะเต๋มตี้เลย ลุยกั๋นหยังกั๋นเนี่ยกะ เสร็จแล้ววันตี้ 7 กิ๋นข้าว 7 โมงเกิ่งเถิง 8 โมง ช่วงเนี้ยทำวัตรสวดมนต์อยู่ จะกิ๋นข้าว 8 โมงเนี่ยเนาะ 7 โมงเกิ่งเนี่ยก็ปาเปิ้นไหว้พระสวดมนต์เสร็จแล้วก็ออกก๋ำลังก๋าย ออกก๋ำลังก๋ายฮู้สึกมึนๆ นะ วันนั้นนะ ฮู้สึกมึนๆ แล้วก็ป่อยเปิ้นไปกิ๋นข้าว ตั๋วเก่าก็กลับมาหลับ หลับบ่ฮู้เรื่องฮู้ราว ตื่นแหมกำนึ่งเที่ยง จ๋นสะลึมสะลือหยังเยียะนะ สะลึมสะลือมึนหยังไป แล้วก็หลงๆ ลืมๆ จ๋ำหยังบ่ค่อยได้หยังต่างๆ เนี่ยเนาะ ประมาณนี้ แล้วก็ต๋อนนี้เนี่ย มันดีขึ้น จ๋ำมาหยังเริ่มได้ละ มีความชัดเจนในหลายเรื่อง แต่ก่อนนั้นบ่ค่อยชัดค่อยเจน หลงๆ ลืมๆ เป๋นมึนๆ ไป ก็ว่าท่านหายไปไหนนะ เปิดบ่เคย บ่ค่อยจะเจอเลย เพราะว่าอันไปตรวจ ไปตรวจวันตี้ 9 ตี้ผ่านมา หมอเปิ้นบอกว่าอันเลือดไปเลี้ยงสมองบ่ตัน อ๋อ มันมีช่อง มันมีช่องในสมองเนี่ยช่องนึ่ง ตี้เลือดไปเลี้ยงบ่ตัน มันตัน อย่างนั้นอย่างอี้นะ ก็นัดฮักษากั๋นวันตี้ 16 เนาะ ก็กึ๊ดว่าเริ่มเอายามากิ๋น เริ่มหยังก็ดีขึ้นนักละ แล้วก็วันตี้ 16 นี่ฮักษาก็น่าจะดีขึ้น แต่ก็คงจะเป๋นกิ๋นยานั่นนะ เจ้า โอ้ เจ้า เจ้า รักษาตั๋วนะเจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ อนุโมทนา สาธุ เจ้า โควิด โควิดนี่ก็น่ากลัวนะ แม่กลัว เออ อันก็กึ๊ดว่าวันตี้ 30 เนี่ยน่าจะเลื่อนนะ น่าจะเลื่อนไปหยังไป เดี๋ยวว่ากั๋น เจ้า ครั้งนึ่ง เจ้า สาธุ แม่ก็ตองตั๋วเองทุกวัน วันนี้อากาศเป๋นจะไดพ่อง อันนี้เป๋นจะไดพ่อง อย่างตี้เปิ้นโทรหื้อดู โอ้ มันงงเหมือนกั๋นเน่ เออ กับลำปางกั๋นนักนา วันนี้ 50 กว่าคนอะ เจียงใหม่นักขนาดเลย หลายร้อย หลายร้อย ร้อยป๋ายนะ เจ้า ฮิม 200 เนาะ อย่างนั้น เจ้า อย่างใดก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า เดี๋ยวนี้อย่างแม่บ่เป๋นโรคอะหยังสักอย่าง แม่สบายใจ๋ตรงนี้ เออ อันนั้นดี เจ้า อันนี้ดี เป๋นอานิสงส์ หมอนัดเป๋นรายปี๋ ปี๋นึ่งไปดูครั้งนึ่งว่าเป๋นอะหยังพ่อง แต่บังเอิญแม่โชคดีบ่เป๋นอะหยังพ่องอย่าง โอ้ ดี ดี อันเนี้ยเป๋นบุญเป๋นกุศลแต๊ ความโชคดีก็อยู่ตี้เนี้ยเนาะ เจ้า เอาละ มีเงินมีทองบ่ว่า ขอสุขภาพดีก็พอละ แม่น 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 คนตี้มีเงินมีทอง บางเตื้อสุขภาพบ่ค่อยดีก็มีนะ เจ้า สาธุ อนุโมทนาบุญกับแม่เน่อ นมัสการ สาธุเจ้า สาธุ เจริญพร โยมแม่ นะ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ท่านพระอาจารย์ แม่จันเรือนใส บ้านเวียงป่าก๋านเจ้า โอ้ สาธุ สันป่าตองเจียงใหม่เนาะแม่เนาะ เจ้า โอ้ บ่ได้ยินกั๋นหลายอังคารแล้วเนาะ อัน หลบหลีกกั๋นไปสักหน่อยนึ่งนะ สักสองสามอังคารนะ นะ ดีใจ๋แล้วตี้อาก๋านนั้นของท่านก็ดีขึ้นมาแล้วเนาะ ฟังเป๋นใดพ่องโยมแม่วันนี้ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า โอ้ สอง อนุโมทนา ตี้แล้วก็ ก่อนจะเปิดโทรก็ลุไปเหียเนาะ แม่น คลื่นบ่ค่อยดี แต่ว่าต๋อนนี้เปลี่ยน เป๋นแต่สถานตี้โยมแม่ อ๋อ ไปใจ๊สถานตี้ตี้มันอับอยู่ในห้องตั๊ดหั้น ก็ฮู้ละว่า อ๋อ มันเป๋นอย่างอี้ ต๋อนนี้มาตี้ห้องตั๋วเก่านี้ก็ชัดเจนดี อยู่ตี้สูงๆ เนี่ยนะ แม่น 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 ก็โควิดมาก็ฮักษาตั๋วนะแม่เน่อ นะ เดี๋ยว จ้า วันตี้ 30 นี่ผ่อกั๋นแหมกำนึ่ง ฮู้กั๋นวันตี้ 20 วัน โอ้ อันหมู่ตี้จะไปเขาคืนหมดแล้วนะ ถ้าจะได้บ่ไปแล้ว เออ น่าจะยกเลิกเนาะแม่เนาะ เจ้า ลูกหลานเขาบ่หื้อไป คนอายุนักเนาะ แม่น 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 ก็กึ๊ดว่าวันตี้ 20 นี่จะฮู้เรื่องละ ว่าจะเยียะอย่างใดเป๋นอย่างใดเนาะ เจ้า แต่แม่ก็นี่บ่ได้ไปแล้ว เพราะเขายกเลิกกั๋นละ มีคนไปตวย แม่น แม่น ก็รอกั๋นเนาะ วันตี้ 20 เดี๋ยวว่ากั๋นแหมกำนึ่งว่าจะเยียะกั๋นอย่างใดเป๋นอย่างใดเนาะ นะ เอาไว้โอกาสหน้าหื้อมันสงบร่มเย็นเนี่ยก่อนนะ แม่น โอ้ มากู้ปี๋ลูกเนี่ยเนาะ เจ้า แม่ก็ ปี๋ใหม่ก็มา อะหยังก็มาเลยเนาะ เพราะว่าคนมันสัญจรได้ คนมันเดินตางเนาะ แต่ปี๋นี้มันร้ายแรงเหลือกู้ปี๋นะเนาะ แม่น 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 ปี๋นี้ร้ายแรงแต๊ๆ นะ มาจากกรุงเทพฯ ออกไปอยู่ อยู่ อย่างใดก็ฮักษาสุขภาพเน่อแม่เน่อ เอาเก็บเนื้อเก็บตั๋วอยู่กับบ้านนะ แม่นละ อันนั้นดีตี้สุดแล้วเนาะ เอาธรรมะเนี่ย อันเป๋นอาหารตางใจ๋เนาะ เป๋นเครื่องหล่อเลี้ยงเนาะ เจ้า สาธุ อนุโมทนาบุญเน่อ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนา เหลือเวลาแหมประมาณสัก 10 นาที ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าค่ะ อันโยมแม่จากอันแม่วาง หายไปหลายวันนะโยมแม่เน่อ โอ้ แต่เดินหาเนาะ หาเสียงธรรม อันวันตี้ 30 นี้น่าจะเลื่อนเน่อโยมแม่เน่อ เจ้า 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 น่าจะ เข้าใจ๋ เดี๋ยวเนาะ เจ้า รอแหมกำนึ่งว่ามันสว่างเมื่อใด เดี๋ยวเอาเมื่อนั้นน่ะเนาะ นะ เฮามันบ่แน่เนาะต้านเนาะ แม่นละ แม่นละ เฮาก็ จะเป๋น ก็คือจะเกิด เจ้า แม่น เฮาก็ทำใจ๋ไปเนาะแม่เนาะ เจ้า เจ้า สาธุ อนุโมทนาบุญเน่อ สาธุ อนุโมทนาบุญนะ ได้ก๋ำลังใจ๋จ๊ดนักจากโยมแม่ตี้แม่วาง เหลือเวลาแหมประมาณ 10 นาที ได้ 5 นาทีท่านผู้ฟัง เหลือเวลา 5 นาที ได้แหมสักสี่ห้าสาย เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรเนอะ ก็อู้เอ่ยกับท่านผู้ฟัง รายการนี้จื้อว่ารายการธรรมาภิวัตน์ ทุกวันอังคารในช่วงเวลาตี 4 เกิ่งจ๋นเถิง 7 โมงแม่เจ๊า ดำเนินรายการโดยอาตมาภาพพระสาธิต ธีระปัญโญ นะ ก็ต๋อนนี้หื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเมียนกั๋นตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วน้อย แม่จันฟอง เมืองดอนเจโฮม สาธุนะ แม่จันฟองจ๋ำได้ เจ้า เจ้า แม่ได้ยินว่า โอ้ เป๋นอย่างใด กึ๊ดฮอดตี้เป๋นซะแล้ว เห็นต๋าอยู่ตี้ไปจ้อยแม่ซะแล้วนะ คนอ้วนๆ มันแหละ อ๋อ เป๋นเนี่ยเป๋น อยู่ดีแล้ว เจ้า บ่าเดี่ยวนี้ดีแล้วเนาะ เจ้า ไปค้าไปขายได้จ๋นเมินแล้วเนาะ โอ้ ไปตานกฐินมันหายแล้วนะ โอ้ ดี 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 ต้อง พักบ้านได้ 7 เดือนก่อน โด เมื่ออันนี้เมินแล้วเนี่ยนะ อันนี้ นั่นน่ะ เป๋น มาพักบ้านนะ อันนี้เป๋นอันเริ่มต้น แล้วก็หมอเปิ้นดูเปิ้นแลก็ฮักษากั๋นไป แต่ก็ดีว่าฮู้เจ๊า มันหมอบอกว่าถ้าฮู้ขวายกว่านี้ในเส้นเลือดในสมองแตกแน่อี้นะ เออ เนาะ มันจ๋ำดีนะเนาะ แม่น แม่น ก็เป๋นแต่สุขภาพเนี่ย โยมแม่ก็พยายามเลือกอาหารพ่อง ลดหยังพ่องเนี่ยไปเนาะ อี่ปี้น่ะมันอ้วน เป๋นจากกรุงเทพฯ เปิ้นเหมารถมาเชียงรายหนึ่งก่ะ อ๋อ ก็หากไปเนาะ นะ เจ้า ต๋อนนี้แม่ก็บ่เจียมเตี้ยเจียมตั๋ว จ๋นโมได้รถนึ่ง ฮับสังฮับเสิงละหมดนะ แล้วก็ยังได้กั๋นอยู่เนาะ เดี๋ยววันตี้ 20 นี่ฮู้เรื่องละ วันตี้ 20 นี่จะฮู้เรื่องละ แล้วจะหยุดกา จะอย่างใดกา เดี๋ยวว่ากั๋นแหมกำเนาะแม่เนาะ เจ้า สงสารฮักษาสุขภาพเน่อ ต้องไปตี้ไหนเกิดว่า แม่นละ แม่นละ วันนี้ก็อันต้องอยู่ละเนาะ ใช่จ้ะ สาธุนะโยมแม่เน่อ เจ้า แม่หื้อก๋ำลังใจ๋เน่อ สาธุ อนุโมทนาบุญ สาธุนะ เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ เวลาเหลืออยู่ประมาณสัก 2-3 นาทีนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วน้อย เอ้ย แม่ประนอม แม่ประนอมนี่เนาะ แม่ประนอม อยู่ร้องกวางเมืองแป้เจ้า โอ้ ร้องกวางเมืองแป้ ได้ยินชัดเจนดีเนาะ เจ้า โอ้ อนุโมทนาบุญแต๊ๆ อันเป๋นใดพ่องโยมแม่ฟังวันนี้ โอ้ วันนี้เข้าอกเข้าใจ๋ดีเจ้า โอ้ สาธุ อันอย่าไปลืมไปละกั๋นเน่อแม่เน่อ เจ้า ไปโทรบ่ตันเปิ้นเจ้า ต๋อนนี้ตันแล้วเนาะ จะขาดละเจ้า โอ้ ดี ดี อันต๋อนนี้ตันแล้ว โยมแม่ตันแล้วนะ เจ้า อยู่ร้องกวางแม่ประนอมเนาะ นะ เจ้า โอ้ ฟังทุกวันเจ้า โอ้ อนุโมทนาบุญแต๊ๆ เน่อ นะ เจ้า สาธุ สาธุ อนุโมทนา เจ้า สาธุนะ สายแป้เนี่ยเข้ามาเป๋นสายแรกนะ ก็โยมแม่ประนอมเนี่ยนะ ต้องอนุโมทนาบุญแต๊ๆ เรียนเชิญเจริญพรเน่อตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร คุณโยมหรี่วิทยุน้อยนึ่งเนาะ เจริญ ไหว้สาครับต้าน สาธุ อันโยมป้อแนะนำตั๋วน้อย จากนาเมิน ป้อขยัน โอ้ สาธุ ป้อขยัน โทรยากแต๊ๆ เนาะ เอาสาย เจ๊าเตี้ย โทรยาก ก็สายวันกั๋นไม่นาน ไม่ไหว ไอ้ดำ โอ้ ใค่อู้ใค่ม่วนสักคันนะ ฟังแล้วมันตึงเนาะ ม่วนอกม่วนใจ๋ดีเนาะป้อเนาะ นะ เออ โอ้ นาเมินก็จุ่มเย็นดีแล้ว ฝนตก โอ้ เหมาะ โอ้ เย็นสบายดีเนาะ เออ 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 ขอหื้อต้านฮักษาสุขภาพในปี๋ใหม่นี่เนาะ อ๋อ สาธุ อนุโมทนาบุญ หนักๆ ฟังมันบ่ได้อยู่ตลอดเลย ผู้ขยันจะฟังอยู่ตลอดนะ บ่ได้ว่าเนี่ย แต่โทรมันยาก บางครั้งมันติดยาก แต่มันเนาะ เนาะ แม่น ตั๋วไป ขยันโทร ขยันโทร เออ เออ อนุโมทนาบุญเน่อ ขอบใจ๋มากๆ ขอไหว้สาครับท่าน สาธุ อนุโมทนาบุญนะ ป้อขยันนะ สาธุ ป้อขยันจากอันเมืองน่านโทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น บ่ได้ปะจั๊กเมินนะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร ไหว้สาเจ้าท่าน อันสาธุ คุณโยมแนะนำตั๋วหน้อย พระราชสันติงเจ้า ตำบลมะเรือน อำเภอป่าซางเจ้า โอ้ สาธุ วันนี้ฟังเป๋นอย่างใดพ่อง ฟังครับ ถ้าบ่เกยฮู้ก็ได้ฮู้นะท่านเนาะ บ่ได้หันก็ได้หัน เออ มีหลายเรื่องหลายราว เดี๋ยวจะอังคารหน้านี้เอาหันหลายเรื่องไปเนาะ นะ อนุโมทนาบุญแต๊ๆ ตี้ติดต๋ามมาฟัง จะไปละไปลืมกั๋นเน่อ ขอหื้อท่านฮักษาสุขภาพเน่อ โอ้ สาธุ สาธุ อนุโมทนา นี่ได้ยินก็ใส่ โอ้ย แม่ก็ตกใจ๋แล้ว อัน ขอบคุณฮักษาท่านเน่อ สาธุ อนุโมทนา สาธุ เจ้า สาธุ เจ้า อนุโมทนาบุญเน่อ นะ โยมแม่โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น แหมสายนึ่ง ท่านผู้ฟัง เอาละ นะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 สายนี้เป๋นสายสุดท้ายกั๋นแล้วกั๋นเน่อ เจริญพร นมัสการครับ สาธุ คุณโยมโทรมาจากตางใด โทรมาจากอำเภอแม่ริมเชียงใหม่ครับ โอ้ สาธุ ฟังแล้วเป๋นใดพ่องวันนี้ วันนี้ชัดเจนดีครับ โอ้ อนุโมทนาบุญเน่อ คุณโยมเน่อ อ๋อ ผมเป๋นห่วงท่าน เพราะตี้เลือดไปเลี้ยงสมองผมร้อน ทุกวันนะผมเป๋น ขนาดผมออกกำลังกายตลอด โอ้ ความดัน ความไขมัน หรือสักอย่างผมยังเป๋นนะ นะ อันนี้ไขดัน ไขมันก็มี ความดันก็มีนะ มีสักอย่าง โรคเบาหวานผมมี ใช่ โรคเบาหวานก็มีเหมือนกั๋นนะ ครับ แต่ว่าเดี๋ยววันต้องไปดูตี้หมอวันตี้ 16 เนาะ นะ ลำปางก็มี แต่ก็หาหมอ อัน มันสู้เจียงใหม่บ่ได้ อ๋อ สู้โรงพยาบาลประสาทก็ได้ครับ ใช่ ใช่ โรงพยาบาลประสาท ใช่ ไปโรงพยาบาลประสาทเจียงใหม่ ผมรักษาทุกวันนะครับ โอ้ ดี ดี คุณโยม ผมเป็นมา 10 กว่าปี๋แล้วครับ อัน ตอนนั้น ตอนบวชในหลวงตอนนั้นผมก็บวชอยู่วัดลำเปิงกันก่อนทีแล้วครับ อ๋อ ปี๋ 38 ผมลาบวชอยู่ตี้วัดอุโมงค์เนี่ย ตอนนั้นนะ ดอกเตอร์มหาชัยยายังอยู่ ต๋อนนี้ก็ฮักษาไปเนาะ ครับผม โอ้ ขอหื้อ ทุกวันนี้ผมยังเป๋นอัมพาตครึ่งซีก โอ้ ถ้าจะใดก็ต้องอันดูแลสุขภาพเน่อคุณโยมเน่อ ครับผม สาธุ สาธุ อนุโมทนา ครับ สาธุ นมัสการครับ สาธุ ครับ เอาละ วันนี้อาตมาภาพพระสาธิต ธีระปัญโญ ผู้ดำเนินรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน เอาจะปะจะปบกั๋นแหมใหม่ทุกวันอังคาร สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาสุทธี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร